ใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย ครองเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟัง ทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขุนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงของอาลัย สุดแต่ดูกโพะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ผีมาหลอกบ้าน ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักน้อย ก็มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาสาธุชนตังบ้านตังจองเนาะ วันนี้ก็เป๋นวันพฤหัสบดี ตุ๊ลุงก็จะมาปบมาปะกั๋นผัดศุกร์เสาร์นะ สามคืนสามเจ๊า ก่อนรุ่งใก้แจ้งเนาะ ตุ๊ลุงก็ได้มาค้นคว้าน้อมนำเอามรดกธรรมพ่อง น้อมนำเอาธรรมบรรยาย คติธรรมนำจีวิตตี้เปิ้นส่งมาตางอินเทอร์เน็ตพ่องเอกอะนะ เอาเข้าฮ่ำกำเคือ กำบ่าเก่า เล่าความหลัง อันนี้ทงนิทานชาดกพ่องเอกนะ มาเล่าสู่จู้กั๋นฟัง แล้วก็ได้ประกาศข่าวสารงานบุญหื้อกับครูบาอาจ๋ารย์ตวยเนาะ เอาละ ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีคืนบุญต่างๆ ตุ๊ลุงจะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมิน ขอโต้ษเน่อ นะ ตั้งใจ๋ทำไม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ปกป้องฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอน เป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋เผยแผ่สัจธรรมงอกงามไพบูลย์ในพระศาสนาเนาะ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัย สมบูรณ์แข็งแรงเนาะ นะ เป๋นล่มโพธิ์ล่มไทรของลูกของหลาน เป๋นตี้ปรึกษา เวลาเขาเยียะบ่ใจ๋ใส่บ่ถูกก็บอกแนะนำเขาไปเนาะ ตุ๊ลุงก็ขอส่งก๋ำลังจิตก๋ำลังใจ๋เนาะ ไปหาอี่ป้ออี่แม่ตี้ติดตั่งติดเตียง เดินเหินไปไหนมาไหนบ่ได้ก็เอาอันเนี้ยเน่อ เป๋นกู่เป๋นกีมวิทยุเนี่ยก่ะนะ ฟังกั๋นไปนำธรรมกำสอนของพระพุทธเจ้า สัจธรรมกำสอนพระพุทธเจ้า เปิ้นว่ามีนักนะ 84,000 พระธรรมขันธ์นะ ก็ฟังกั๋นไปนะ ตึงมีตั้งแต่ยามนี้เป๋นต้นไปจ๋นเถิงบ่าเข้านอนคืนบ่าลง เอ้ย มีตึงภาคบันเทิง ใค่ฟังเพลงงาอี้นะ ป้อน้อยป้อนั้นก็มาเล่าขานต๋ำนานหยังต่างๆ ก็ฟังกั๋นไป สาระประโยชนะมีนักเน่อลงเน่อ ฟังกั๋นไป แล้วก็ลูกหลานตานเต้าจะขับรถขับลาออกคุ้มออกโฮ้ก็ขอหื้อมีสติก่อนสตาร์ท ออกคุ้มออกโฮ้ ตึงระวัง ตึงหังเปิ้นหังเฮานะ รถท้องถนนนี่มันมีหลาย ศรัทธาเอ้ย ก็ใจ๊ความระมัดระวัง นะ ขอหื้อไปเถิงจุดหมายปลายตาง ไปดีมาดี ตึงขาไปและขากลับ ปลอดภัยกู้ตารางกิโลเมตรของก๋านเดินตาง นะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยไปตางสถานีวิทยุแต่ละคลื่นกั๋นเน่อ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุเพื่อพระพุทธศาสนา เพื่อการศึกษาและวัฒนธรรม วัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นไปตั้งแต่เพลงมาแล้วก็หาเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจ้ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังชัดเจนดี ก็ฟังกั๋นไปเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เนี่ย ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตต๋าบารมีธรรมอาจ๋ารย์พระครูวาปี วรมณิต ต้านพระอาจ๋ารย์ชวลิต ชยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นนะ แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มนะ ขอบคุณต้านพระปลัดอุทัย ทั้งสองอุทัยตวยนะครับเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ น่านฟ้าเรดิโอ 100.25 เมกะเฮิรตซ์ คุณรุ่งนิรันดร์ ปันดอนตอง โด ศรัทธาญาติโยมตังหลาย เจ๊านี้นะ มีหลายคลื่นบุญเน่อ ตี้เปิ้นน้อมนำ ก็เกี่ยวข้องสัญญาณ อลาการนี่ส่งไปเถิงบ้านเถิงจองเนาะ ญาติโยมตังหลาย ตื่นมาก็ฟังไปนะ ถ้าบ่ตื่นก็หลับไป บางคนเนี่ยอยู่ในห้วงแห่งความนิทรา ก่ำลังฝันอยู่ เป๋นอาหารต๋าแต๊ๆ นะ ศรัทธาญาติโยม บางคนก็ตื่นมา มาเถิงบ่หลับอะ ตวยเนี่ย ฟังเพลงตุ๊นะกะ เนี่ย บ่ใจ้เพลงเฮานะ ก็เปิดฟังเพลงไป โอ้ เมื่อคืนแล้วนี่ฝนตกเน่อหลวงเน่อ อำเภอดอยหล่อนี่มันได้ฮับผลกระทบ ฝนตกมาหมอกดับปิดฝุ่นเนี่ย แต่ว่าหนัก แต่ว่านี่ก็บ่หนักนะ ก็จุ่มเย็นอยู่ ฟ้าแพะฟ้าฮ้อง ไฟฟ้าก็ดับไปกำอะหลวง คืนนี้นะ ไฟฟ้าดับไปกำ แต่มันก็ดับไปบ่เมินสักเต้าใดนะ แล้วก็ฟ้าแพะฟ้าฮ้อง ฝนตกมา ก็ปอจุ่มหมอกดับปิดฝุ่นเนาะ โอ้ ป่าตองนี่วุดวิด ตุ๊ปี้ลงก็ได้ มันตกเจ๊าไอ้นี่ เมื่อคืนเนี่ย 8 โมงป๋ายนะกะเนาะ โอ้ ตกดีตกงาม โอ้ เสียดายมันเอาเมิน กรมอุตุนี่ก็แน่นะแกนะแต๊ อาจจะเกิดพายุคะนองฝนตก แล้วจะมีลูกเห็บตกเป็นบางพื้นที่อ่ะ จะเริ่มตั้งแต่ภาคอีสาน ตั้งแต่ 14 ถึง 17 มันหลิ้นวันตี้ 15 นะ ศรัทธา แต่ จุ่มเน่อเย็นใจ๋เน่อเนาะ ฝนตกมา อาหารก็มาจากเมืองฟ้า วันนั้น วานี้บ่ได้ยินนะ ตางโซนใต้ก็ขอขอบคุณนำกำเน่อ โซนใต้วานี้ตุ๊ลุงจัดรายก๋านแตนต้านพระครูอภิวัฒนวิกรม เปิ้นไปต่างจังหวัดเน่อ เปิ้นบ่ได้อยู่วัด เปิ้นไปปฏิบัติศาสนกิจต่างจังหวัด ก็เลยขอขอบคุณนำกำนึ่งนะ ตี้ตุ๊ลุงบ่ได้อยู่นะ ไปจ้วยงานตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซางเนาะ ไปนอนปู้น ก็ขอบคุณตุ๊ปี้เจริญ โชติธัมโม อำเภอฝางนะ วัดสะโพธารามนะ เมืองฝางนะ ก็เปิ้นได้จัดรายก๋านแตนตุ๊ลุงวันจันทร์นะ ตุ๊ลุงก็ฟังย้อนหลัง โอ้ ตุ๊ปี้ก็อู้ดีเน่อ ตุ๊ปี้เลินอู้ดีโธ่ เปิ้นเล่าเถิงเก่าจอมนะ ขอบคุณตุ๊ปี้เลิน แล้วก็ขอบคุณอาจ๋ารย์สามเณรเอาหลักเน่อ ว่าเปิ้นบ่ได้ยิน เพราะว่าสถานีตางโซนใต้บ่ได้ยินเนาะ ก็เลยขอบคุณตางคืนนะครับนะ อาจ๋ารย์เณรหลักเปิ้นก็มาเข้ารายก๋านแตนวันอังคาร ก็ขอขอบคุณมา ณ โอกาสตี้นี้ตวยนะ เอ๊ะ กั๋นเปิ้นอยู่ก็เฮาแตนกั๋น เฮาอยู่ก็เปิ้นแตน ก็สับเปลี่ยนกั๋น เอี้ย สะดาแบ่งเบาภาระเนาะ ก็อันนี้ก็ต้องขอขอบคุณครูบาอาจ๋ารย์ตวยตี้เปิ้นได้ฮับอาสาแตนกั๋นไป ตุ๊ลุงต๋อนนี้ไปก็บ่ได้ไปไหนอะนะ อยู่กับวัดกับวา ก็เฝ้าวัดเฝ้าวา หลวงพ่อก็ไปสนามสอบบาลีปู้นตี้วัดพระธาตุศรีจอมทอง เปิ้นสอบบาลี สอบมหากั๋นปู้น เปิ้นไปตึงวันน่ะ วันนี้ก็ไป วันพูกก็ไป เอา ศรัทธาญาติโยม อู้กั๋นไปแล้วก็เอานี้มาว่าแถมกำนึ่งก่อน หาตัวเองให้พบ หาตัวเองให้คบ หาตัวเองให้ได้ เนี่ย อันนี้เกยว่าเนาะ หาตัวเองให้พบ คบตัวเองให้ได้ ใช้ตัวเองให้คุ้ม คุมตัวเองให้อยู่ รู้ตัวเองให้จริง แน่ อันนี้นะ ข้อคิดเปิ้นนะศรัทธา เปิ้นก็ว่าจีวิตเหมือนกับเตียนตี้ถูกจิขึ้นมาแล้ว เพื่อรอวันดับเนี่ย เตียนนี่มันจิไปแล้วเนี่ย มันจะไหม้ไปเรื่อยๆ นะ จ๋นสุดท้ายเหลือก็ขี้เตียน ขี้เตียนนั่นก็คือคุณงามความดีคนเฮาเนาะ จีวิตเฮานี่เกิดมาคนเดียว เฮาก็ไปคนเดียวนะ อย่าไปคาดหวังหยังจากใผเน่อ ต๋ายไปแล้ว ลูกหลานมาอย่าต้านเขาเข้า เอ้ย แม่บ่าก้า บ่โต ส่ำเติมก็ฝันเอาหน่อย ขนาดเขายังบ่ได้ไปวัดอะเนาะ เขาโน่กะเซาะหาเบ้ เซาะเบ้เงิน ส่ำเติมก็ เอ๊ะ กะหลง เมื่อเวลาเฮายังมีจีวิตอยู่ก็สร้างบุญบารมีไปเต๊อะเนาะ นะ ทำไป บุญใผทำใผได้ สิ่งศักดิ์สิทธิ์ก็อยู่ในตั๋วเฮาเอง อยู่ในก๋านดำเนินจีวิต อยู่ตี้ก๋านดำเนินจีวิต เฮาบ่ต้องไปแก้ดวงแก้กรรมหรอกนะ หื้อแก้เพียงพฤติกรรมของเฮาก็ปอแล้ว นี่ เปิ้นว่านะ มันแก้กรรมนี่มันตึงแก้บ่ได้ เดี๋ยวจะอู้เรื่องกรรมก่อนนะ กรรมมันผิดจะหื้อ กรรมนี่นะ เดี๋ยวจะอู้เรื่องกรรมก่อน อันนี้อู้แก้พฤติกรรมของเฮาเนี่ยนะ เพชรดีดูตี้เหลี่ยมเนาะ ตัดเหลี่ยมเพชรอะนะ หนังเปิ้นโมนเหมือนหยังไง เพชรดีดูตี้เหลี่ยม ผ้าดีดูตี้ลาย โอ้ ลายมันงามได้อะ ดอกดีดูตี้สี โธ่ สีดอกนี่ก็งาม โอ้โธ่ สีแดงแต๊ กุหลาบแดง แฮปปี้วาเลนไทน์ คนดีดูตี้ก๋านหยัง ก๋านกระทำ เนี่ย ดูคนดีดูตี้ก๋านกระทำ ถ้าจะดูผู้นำดูตี้ก๋านเสียสละ ถ้าจะดูตุ๊ดูพระดูตี้ข้อวัตรปฏิบัติ ถ้าจะดูวัดก็ดูตี้ความสะอาด เนี่ย ถ้าจะดูศรัทธาก็ดูตี้ความสามัคคีเนาะ เปิ้นว่าพรุ่งนี้ชาตินี้ นะ เปิ้นว่าจาตินี้กับจาติหน้า บ่ฮู้ว่าหยังจะมาก่อนกั๋น หื้อหมั่นเล็งสะสมบุญกุศลไปเต๊อะนะ เพราะว่าอย่างน้อยเวลาเฮาต๋ายไปเนี่ย บุญก็จะส่งผลหื้อเฮาไปตี้ดี นี่ มนุษย์คนเฮานี่ได้เกิดมา เปื้อหาความหมายของชีวิต แต่เฮาเกิดมาเปื้อใจ๊ชีวิตหื้อมีความหมาย เนี่ย บาปก็ดี บุญก็ดี บ่มีใผมาหยับจับใส่มือเฮาได้นะ ใผมาหยับใส่มือเฮาบ่ได้ มีแต่เฮาเองเท่านั้นตี้จะได้กระทำหื้อเฮาเองนะ เฮาใค่ได้บุญ เฮาก็ทำบุญ เฮาใค่ได้บาปก็กำเดียวนะนี่นะ ทำบุญนี่ ทำดีนี่มันทำยากนะ ถ้าทำบ่ดีนี่กำเดียวก็ได้ สิ่งตี้คนอื่นทำหื้อกับเฮาเนี่ย คือกรรมของเขา แต่สิ่งตี้คุณเลือกตอบโต้เขาก็คือกรรมของคุณ เฮาบ่ต้องไปตอบโต้กั๋นนะ อดทนหื้อได้ ดังก้อนหินก้อนผา ก้อนหินตี้มันติดดิน หื้อดังต้นหญ้าตี้เข้มแข็ง หื้อได้ดังเหล็กกล้า อ่อนโยนแต่อย่าอ่อนแอ ดังธารา จะกี่กำอู้กำจ๋ากำนินทา เฮาหน้าจะขวัญ มันก็แค่ลมปาก ประเดี๋ยวมันก็ผ่านไปเอง แน่ จบซะละ โอ้ ขอคิดดีๆ เนอะ แม่จันเรือนใส อันนี้ส่งเข้าประกวด โอ้ ขอทานเนอะ ขอทานในนี้นะ แก้ตี้พฤติกรรมมันนะลุงเนอะ นะ คนเฮามนุษย์เนาะ เปิ้นว่าเกิดๆ ตายๆ จีวิตวางวายเหมือนกั๋นจุผู้ อยากดีมีจ๋น คนเฮาเนี่ยนะ ก็คือเกิดมาใจ๊กรรมเนี่ย ก็เดี๋ยวจะอู้เรื่องกรรม แต่ก่อนอื่นนี่นะ ตุ๊ลุงก็เอานี่มาว่าธรรม เดี๋ยวจะว่าธรรม มีเจ้าภาพเหมือนกั๋นเนอะ นะ นี่สองซองสามซอง เดี๋ยวจะว่าธรรม เอาอันนี้มาว่าก่อนหลวง ว่าไปฟังไปข้อคิด อันนี้เปิ้นอู้เรื่อง เปิ้นว่ามนต์งานสรรเหล้าของอาจารย์บุญเพลิน ยาวิชัย เอามาคั่นเวลา เปิ้นว่าใจ๋คนเฮาเนี่ย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋ดีก็เป๋นกุศลบุญนะ ใจ๋ดีเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเนี่ย เปิ้นว่านะ ใจ๋ของคนเฮามันมีสรรพคุณตี้มาทำบุญก็คือคนใจ๋ดีนะ คนตี้มาฮอมทันทีก็คือคนใจ๋บุญเนี่ย คนใจ๋บุญนะหลวง คนตี้บ่ฮู้คุณก็คือคนใจ๋ฮ้าย บ่ฮู้บุญ บ่ฮู้คุณหยังซะนะ บ่ฮู้บาปบุญคุณโต้ษ หันประโยชน์บ่ใจ้ประโยชน์ มันหันก๋งจักรเป๋นดอกบัว หันไส้อั่วเป๋นกุนเชียง อันนี้ว่าแล้วว่าแหมได้ ใจ๋บุญใจ๋คุณ ถ้าว่าบ่ฮู้บุญฮู้คุณก็คือคนใจ๋ฮ้าย คนมาบ่ได้ก็คือคนใจ๋ดำ นี่ อันนี้เป๋นกำมนต์กำงันเด้หลวง คนมีสตางค์ก็คือเป๋นคนตี้มีใจ๋เศรษฐี นี่ คนตี้มีบารมีก็คือคนใจ๋ใส คนตี้มีวินัยก็คือคนใจ๋ตรง คนตี้งงๆ ก็คือคนใจ๋บ่ตั้งบ่ต่อนะ ใจ๋บ่ตั้ง คนตี้สร้างสรรค์เนี่ยนะหลวงนะ ก็คือคนใจ๋งามเนอะ คนถวายตานก็คือคนใจ๋ใหญ่ เอา เฮาจะกิ๋นจะตานแล้วอี้นะ จื้นชมคนดีตี้เป๋นผู้นำเนาะ ทั้งท้องที่ท้องถิ่น วันนั้นไปจ้วยงานตี้วัดป่าตอง โอ้ นายกเปิ้นใจ๋ดีใจ๋บุญ นายกเดชา ทองเพ็ญ ตั้งผ้าป่าไว้ 100,000 บาท เอา ใผจะฮอมก็ฮอมเลยนะ โอ้ อันนี้ก็อนุโมทนาบุญตวย เนี่ย ผู้นำนะ ท้องที่ท้องถิ่น เป๋นเก๊าเป๋นก๋าน เปิ้นสร้างศาลาไอ้โด สร้างศาลา อ้าว ท่านนายกเปิ้นก็มีเจตนา ตั้งผ้าป่าไว้ปุสุนบุญใบปันมี 100,000 บาท จาวบ้านก็ตวยกั๋นเนี่ยกั๋นนะ ศรัทธาเนาะ อ้าว แล้วก็คนตี้เกเรเนี่ยก็คือคนใจ๋ต่ำ นี่ คนตี้บ่มีศีลบ่มีธรรมก็คือคนใจ๋หมองนะ เศร้าหมองอะนะ คนจ๋องหองก็คือคนใจ๋โมนะ คนตี้ใจ๋ชั่วก็คือคนใจ๋ยักษ์ โอ้ มีหลายเนอะ อันนี้คือใจ๋คนเนาะ ใจ๋เป๋นนายก๋ายเป๋นบ่าว อยู่ตี้จิตตี้ใจ๋ของเฮา ศรัทธา น้ำจิตน้ำใจ๋ของเฮาเนี่ย บางคนนี่คนบ่ดีบ่งาม หน้าขี้เหล้าขี้เหร่พังร้าย แต่ใจ๋ดีนะ ศรัทธา เนี่ย บางคนรูปหล่อ เนี่ย แล้วใจ๋บ่ใค่ดี อันนี้ก็เป๋นกำพังเพยตี้เปิ้นว่ากั๋นไว้เนาะ ฉะนั้นญาติโยมตังหลาย เฮาก็มากั๋นก็จื้อใจ๋บุญตังนั้น ใจ๋ดีเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเน่อ ศรัทธา เนี่ย ใจ๋ของคนเฮานี่มันบ่แน่นอน อ้าว อันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย เดี๋ยวก็จะว่าธรรมอยู่นี่แต๊ เอาธรรมไว้ก่อนบ่เนาะ มรดกธรรมไว้หน่อยเนาะ เตสน์หมอกเอาอานิสงส์เนี่ย มันจะมึนก่อนนะ เดี๋ยวมีเจ้าภาพก่อนเนาะ วันนี้อยู่ยาวเถิง7 โมงนะลุงนะ เพราะว่าต้านอาจ๋ารย์พระครูเปิ้นไลน์มา ตุ๊ลุงก็จะได้ประคับประคองจ๋นเถิง7 โมงบ่เนี่ย เอา อันนี้มี เจ้าภาพกัณฑ์เตสน์เนาะ แม่วันดีจุ่มเขียว บ้านป่าตอง โอ้ วันนั้นไปจ้วยงานวัดป่าตอง อี่แม่นี่ฟังเถิงวันน่ะ บ่โทรบ่จ้างบ่ดาย ไอ้ดอก ฮอมกัณฑ์เตสน์มา100 บาทเน่อ ขอบคุณแม่ดีจุ่มเขียว ฟังอยู่หั้นนะก้า ป่าตอง แม่ นี่จันทราแก้วเล็กอีกอะเนาะ จันทราแก้วเล็ก บ้านป่าตอง เป๋นเจ้าภาพกัณฑ์เตสน์ แม่บัวจุ่มเขียว นี่ อันนี้ก็ศรัทธาวัดป่าตอง ฮอมกัณฑ์เตสน์หนึ่งซอง แม่จันหอม แม่จันหอมพร้อมลูกหลาน บ้านตาตุงเปิ้นนะ ปางก็ลุงไปกั๋นเนาะ เกยไปเฮือนใหม่เปิ้นเน่อ แม่จันหอมเฮือนใหม่เปิ้นหลังโลงอะ ทำบุญกัณฑ์เตสน์ตุ๊ลุงเนี่ย หนึ่งซอง แล้วก็พ่อบุญตันป่าไร่นี่ 60 ผู้ใหญ่เน่อ ตี้ตุ๊ลุงเคารพนับถือนำต้าน สามยอด ฮอมบุญมาแถม100 บาทเน่อ พ่อบุญตันนี่ก็มีศักดิ์เป๋นลุงของต้านพระครูลอ เจ้าอาวาสวัดป่าตองนะ เปิ้นก็ไปกิ๋นไปตานตวยกั๋นวัดป่าตอง ปะกั๋นพวกอะ ลุงเทพป้านี บ้านตาตุ่ม ฮอมกัณฑ์เตสน์กัณฑ์ธรรมตุ๊ลุง แถมหนึ่งซองเนาะ ตะเอียกอะเนาะ แม่หลง ป้อหลง แม่ยิน ปินตะอุ่น ปี้น้องร้องเคอกวาวเน่อ นี่นะ แม่ยินฟังอยู่เหรอ แม่บัวยินนี่เปิ้นก็ฟังเป๋นตั๋วแทนปี้น้องตังร้องเคอกวาว แป๊จะโทรมา โทรบ่ติดไปแล้วตั๋วเอ้ย เดี๋ยวเนี้ย แตนเขา ไอ้ลูก เปิ้นก็ฮอมบุญมาเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์น้ำกัณฑ์ไฟตวยนะ แล้วเปิ้นขอประกาศตวยว่าวันตี้20 กุมภาเนี่ย เปิ้นจะเททองหล่อพระพุทธชินราชตี้วัดมงคลวรารามร้องเคอกวาว เดี๋ยวก็ประกาศเนาะ เอา เมาะอี้ก่อนเนาะ ต่อไปจะว่าธรรมสักบึดสักเมยก่อนนะ หลวงเน่อ เหมือนกั๋นวะนะ เป๋นธรรมตี้เกยว่ามันคล่องหน่อยนะ นะ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย มาอาราธนาธรรมกั๋นเหรอ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โนมากัง อุทิสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลูกเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจอย มักใฝ่ฮอยตังบุญหื้อตานหนุน บ่ขาดบ่ประมาท ลาสาบัดนี้นา ไม่มีมูลศรัทธาตังหลาย ตังวงศ์วานปี้น้องมิตรแก้วป้องสหายคำ มีใจ๋ใฝ่ฟังธรรม พระศรัทธาจึงนำบุปผา ดวงดอกตังข้าวตอกเตียนไฟ จาตุมปัจจัยหลายเยื่อง อันเป๋นเครื่องบริวาร มาถวายตานยอยื่น ด้วยใจ๋จื้นยินดี แม้นมีอานิสงส์มีผาเสริฐได้บังเกิดมีมา ขอยอมมือสาส่งอยู่ อุทิศบุญไปหาผู้จุติมรณะ คลาพรากจีวิตจากเสียตน ขอกุศลเยื่องนี้ไปรอดตี้ดังหมายแก่ผู้ต๋ายแด่เต๊อะ อนิจจา วะตะ สังขารา อันว่าสังขารตังหลายนี้นา มันบ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา สัพเพ สัตตา มวลหมู่อันเกิดมาสู่ในโลก ย่อมอาโภคแผ่ผัน มีอานันต์หลายแหล่ มีจุแง่สถาน กัลวะกัมปะปาน จ่องหอยย่อมกากาดก้อย เป๋นผีบ่มีภัยหนีป๊นจากตางกล้าภาควำวาย แม้นจักมีสัมปติหลายมากกว้าง เป๋นเจ้าจ๊างกษัตริย์ หรือคนอนาถายากไร้ ก็บ่อาจเว้นได้ตางต๋าย ต้านตังหลายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมนะ จุ่งดาจ๋ำเมียดมันนะ กึ๊ดถี่สั้นเถิงสังขาร จักเป๋นก๋านบอกเล่าเตื๋อนตั๋วเก่ายามวานนะ ก๋านเน่งหานบ่เหือดเถิงก๋านจาติเกิด เป๋นหมายว่ามีเกิดแก่เจ็บต๋ายมา ฮู้พิจารณาดังนี้ หากแม่นตี้กองธรรม กันว่ากรรมมานำมารอด ก็จักได้มวยมอดเป๋นผีเหลือ พยาธิมีป่วยไข้ บ่อาจเว้นได้ตางต๋าย ใจ๋ก็บ่วุ่นวายหน่วงคอน บ่ลุ่มร้อนมองผ่าน หรือสายวงศ์วานปี้น้องมิตรแก้วป้องสหาย คนเกี่ยวกับปี้น้อง คนเกี่ยวข้องกับเฮา กันกำปาเอามารอดได้มวยมอดมรณา ก็บ่ตุ๊กขาเอาไม้ ย้อนว่าเฮานี้ได้ขวาดฮู้กะนิ่งอยู่เป๋นหมายเถิง เกิดแก่เจ็บต๋ายพลัดพรากบ่ป๊นจากโลกี ผู้ใดมีกะนิ่งมีดังนี้ นักปราชญ์เก่าจี้จา ใค่จะว่าผู้นั้นนาผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ตัสมา เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย จุ่งกะนิ่งหมายฮู้รอดเถิงความมวยมอดมีมา กันว่าตั๋วเฮาละมวยม้างจากโลกกว้างเมืองคน จักมีสังติดต๋นไปนา จักต่ำจ๊าเครื่องขี หรือว่าสวัสดีนั้นเฮา พระปุทธเจ้าหากเตสนาว่า กัมมัง สัตเต ภวิสสาติ นะ ปะณิตายะ ดังนี้ ใค่กล่าวจี้ขียาว่ากรรมนานามวลมาก ย่อมจักลากสัตตาต๋ามกรรมอันได้กระตำมานั้น โสดกระตำมากรรมโหดอันร้าย บาปตอบสายปามีหื้อได้ มีหื้อได้เคียงเครื่องขีอ่าวไม้ ส่วนว่าเฮากระตำดีไว้มากน้อย บุญจักจ่องหอยติดวัน ได้สุขคืนวันค่ำเจ๊า ดังนี้แลนา บัดนี้นาต้านตังหลาย หนุ่มเฒ่าอันมีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานจื้นจอย บ่ละถอยกองดีกะนิ่ง มีกึ๊ดรอดเถิงคนมวยมอดต๋ายไป เถิงจักฮักกั๋นเปียงใดนั้นไส้ ก็เอื้อเฟื้อกั๋นบ่ได้นานำ มีแต่ก๋านกระตำกรรมตังบุญ หื้อตานหนุนหยาดน้ำ อุทิศพร่ำไปหา ยังผู้มรณะมวยม้างจากโลกกว้างเมืองคน บุญกุศลส่งอยู่หื้อได้อยู่สวัสดี อันว่าบุญกุศลเยื่องนี้จักหลีกลี้หนีหาย หรือว่าสูญไปได้ปางเป่า คนหนุ่มเฒ่าหากถามมา เฮาจักจะกล่าวจี้หื้อแจ้งถี่ต๋ามลายดั่งบาลีหมายแต่เก่าอันตั้งไว้เล่านำมาว่า อุณนาเต อุทกัง วุตตัง ยะถา นินนัง ปวัตตาติ ยา อิเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ ไขกล่าวจี้เป๋นไตรกำหมาย ว่าธรรมดาน้ำฝนไหลตกต้องลงสู่ห้องเมืองคน จากตี้บนลงสู่ยังตี้ลุ่มอยู่สันใด อันว่าผละบุญตานไปนั้นโสด ก็ยังประโยชน์ปัจจุบันแก่ผู้ดับขันธ์คลาพรากจีวิตจากสันดาน ก็มีประก๋านดังนี้ อันไขกล่าวจี้มีมาแลนา ศรัทธาตังหลาย หนุ่มเฒ่าอันนั่งอยู่เฝ้าฟังธรรม กระทำกรรมอันล้ำเลิศ ปาหื้อเกิดสวัสดี ต้านหากได้กระทำมาบ่นำนา หลีกลี้หายไปสูญไปตี้ตังใด ย่อมจักไปจู๋ผู้กุศลส่งอยู่แผ่โผด ได้เว้นจากโต้ษตางผาน ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี แม้นลาหนีคลาพรากต๋ายเสียจากเมืองคนนะ ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมใจ๋ ดั่งบาลีไขแต่ท้าย จะกล่าวไว้อันนำมาว่า เอวัง วาทันติ ญาตินัง เย โหติ อนุกัมปติ สุจิปาณิตัง กาเลนะปิ กัปปิยัง ปานะโภชนัง ดังนี้ อันว่าคนใดนาหนุ่มเฒ่ามีใจ๋บ่เศร้า ใจ๋บานได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อญาติกาอันต๋ายไปกลอยคลาด หลั่งน้ำหยาดไปหา อิตังโน อิตังเม ญาตินัง โหตุ สุขิตา ญาตโย ขอหื้อญาติกาบนหมู่อันต๋ายไปสู่โลกหน้า อย่าได้ต่ำจ๊าสมานะ ได้สำราญค่ำเจ๊าแลนา สัพเพสัตตา อันว่าเพศตังหลาย หนุ่มเฒ่าก็มีใจ๋บ่เศร้าใจ๋บาน ว่ากั๋นว่าได้ฮับส่วนบุญตานแล้วโสด ก็มีใจ๋ปราโมทย์และยินดี สาธุก๋านมีสาสาวปั๋นปอนเก่า ใค่จาว่าขอหื้อญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ว่าจิรัง จีวันตุโน ญาติโย เยสัง เหตุลาภะมะเส อัมหากัญจะกาตา ปูจาตายากา จะอานิพลา ดังนี้ว่าญาติกาปี้น้องผู้ใดมีใจ๋ผา มีใจ๋ใสแผ่กว้าง มาก่อสร้างตางบุญแผ่กุศล คือหนุนมาลอด บ่ลาตอดตั๋วเฮา บุญบ่เบานี้เฮาขอป้อคืน ขอป้อคืน เต้าคืนครอบสยองต่อไปหายังญาติกาหนุ่มเฒ่า หื้อมีอายุยืนยาว 120 ขวบเข้าวาสา ฝูงโรคาพยาธิก็อย่าได้มาปาดอินทรีย์ สัมปติมีบ่ไหลดูตางใจ๊ต๋ามใจ๋แลเต๊อะ ว่าอั้นหั้นแลนา จุมศรัทธาตังหลายมวลหมู่ ได้พร่ำฮู้หันหนยังกุศลบุญกว้างอันได้สร้างมีมาเมื่อจุมวงศาปี้น้อง มิตรเกี่ยวป้องเจ้าจุมถูกกรรมมาสุมต๋ายจากมาเลิกซากสงสาก๋าน กระตำก๋านบุญหยาดน้ำอุทิศพร่ำปันหมายไปหาผู้ต๋ายดาพรากนานว่าบุญแก่กาดวงใส แม่นตกน้ำก็บ่ไหลแต่ใส ตกยังไฟก็บ่ไหม้หายสูญ เตี้ยงมาหนุนคืนครอบสยองตอบเล่ารา อานิสงส์นี้นานำนานั้นโสด ก็คือยังประโยชน์ปัจจุบัน กั๋นดับขันธ์มวยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาว่าต๋นไปเกิดตี้ผาเสริฐเกษมศรี เป๋นกองดีหลายหลากอานิสงส์จากงานบุญอันจักหนุนจ่องฮอยได้จืนจ้อยเจยบาน บ่หื้ออับผานต่ำ จะมีคุณกว่าเงินคำ เป๋นสะเปาคำไปรอดเวียงแก้วยอดเนรปานะ อันสำราญค่ำเจ้าบ่ฮู้แก่เฒ่าชราแลนา นิทธิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุอานิสงส์ก๋านทำบุญศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป หลวงเอ๋ย ธรรมกล่อม ธรรมกล่อม ได้รับเมตต๋าจากตุ๊อุ้ยเน่อ อันนี้นะ หลวงพ่อบุญปั๋น ปุญญธัมโม เปิ้นอยู่วัดแม่โป่งปู๊น ดอยสะเก็ด เปิ้นมอบหมายถวายหื้อตรงเมินละนะ เปิ้นเขียนต่อหน่อยว่า คนที่กลัวตาย หมายตายล้ำลึก ฝึกให้คล่องไว้ ความตายไม่มี นี่โดดเปิ้นว่านะ คนไม่กลัวตาย เพราะตายก่อนตาย ฉายอยู่ในจิต จึงไม่คิดกลัว คนที่อยากตายต้องฝึกตายก่อน นี่ ตอนยังไม่ตาย แล้วจึงค่อยตาย คนไม่อยากตายต้องฝึกให้ตายไว้ให้คล่องแคล่ว นี่ แล้วจะไม่ตาย เนี่ย ไปกั๋วต๋ายนะหลวงเน่อ มันเถิงเวลามันตึงมาเนาะ ศรัทธานะ อันมัจจุราชนี่นะ เออ มันตึงมาคนเดียว เออ มันไปไว้หนีปู๊นไปไหน อันว่าความต๋ายน่ะนะ เกิดแก่เจ็บต๋าย สหายปี้น้องใผบ่ห่วงข้องอาลัย สุดแต่องค์พุทธะยังสุดวิสัย ดับขันธ์บรรลัยไปนิพพานเจ้า มนุษย์เดินดิน ญิงจายหนุ่มเฒ่า อย่าหวังมัวเมาล่วงป๊น ก๋านความต๋ายนี่นานาย ความต๋ายบ่เว้นพระเณรก็ต๋าย เฒ่าแก่ญิงจาย เจ้านายและข้า มหาเศรษฐี ผู้มี ผู้ดีมีหน้า แม้แต่ครูบายังมี ดู วัฏฏะสงสารเก่าขานบ่เพี้ยน บ่ผิดแผกเบ้าในธรรม ต๋ายดีต๋ายฮ้าย ญิงจายหนานำ จักเอาเงินคำแลกซื้อบ่ได้ นี่ ศรัทธา แลกซื้อบ่ได้นะ ความต๋ายเนี่ย มันเถิงมาเถิงแล้วเนี่ย เปิ้นว่า เออ คุณกรรมบ่าเก่าอะ ก็กั๋นมาเส้งก็อย่าอีอ่อน กั๋นอย่าเส้งก็มาอีหมอยนะ บุญเฮาตึกอะนะ บุญเฮาตึกอั้นน่ะ มันมาตึกอั้นน่ะหลวง สัญญาตี้เฮาสั่งไว้ ตี้เฮาทำสัญญาไว้กับพญามัจจุราชน่ะ ปี๋นั้นเดือนนั้นเน่อ จะหมดบุญนะ ไอ้น่ะ ไปต่อสัญญาเถิงบ่ได้นะ ไปผ่อนผัน ไปยืดหยุ่นบ่ได้ เหมือน ธ.ก.ส. กำสัญญาของความต๋ายนี่นะ มันมาตึกหั้นแล้ว ศรัทธาญาติโยมตังหลาย แม้แต่พระพุทธเจ้าของเฮาก็ยังเข้าสู่นิพพานด้วยพระชนมายุ 80 พรรษา เนี่ย เมื่อเฮาต๋ายไปแล้ว เอาหยังไปบ่ได้สักอย่าง จะเล่าก่อนหื้อฟังเน่อหลวงเน่อ ฟังไปละไปนะ อันชีวิตคนเราก็เท่านี้ พอเป๋นผีกายเก่าก็เน่าเหม็น นอนยาวเหยียดอยู่ ลืมไปแล้วนะ วันชีวิตคนเราก็เท่านี้ พอเป็นผีกายเก่าก็เน่าเหม็น โอ้ ลืมไปข้างบนเนี่ย เดี๋ยวเอาใหม่ เมื่อยำมามือเปล่ามาเท่าไร เมื่อยำไปมือเปล่าไปเท่านั้น มีอะไรเพียงนิดตามติดพลัน ทุกสิ่งอันเลิกเกี่ยวไปเดียวดาย เหลือแต่เถ้ากองกระดูกให้ลูกหลาน ชื่อแซ่จานจำจดกำหนดหมาย เพียงดีชั่วเท่านั้นนับพันกาย แม้นชีพวายติดตามเห็นดังเช่นเงา นะ กูเตอลุงว่าจะดีนะ คันเอาแต่มาขี้ลืมไว้เนี่ยซะนะ ซ้ำเตอตักจื้อมันก็ลืมก็มีอะนะซะนะ นะ โอ้ กันเตอมัน กันมันลืมนะ มันต้องอยู่ในโหน่ะ เวลาแต่เอาแต่ ลืมไป สัญญาไม่แน่นอน แต่เนี่ย ศรัทธาญาติโยมเนาะ คนเฮาเนี่ยมาเถิงกำตึกบุญเสิ่งแล้วก็ไปเหมือนกั๋นหมดนะ เมื่อว่าเถิงบุญตึกแล้วนะ มีเงินมีคำ ก็ส่งตึกโฮงยา แล้วก็มีลูกมีหลานก็ส่งตึกเชิงตะกอน ตะอันนั้นเด้อ ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา เฮามาคนเดียวก็ไปคนเดียว เนี่ย เป๋นอย่างอั้นเนาะ มียศถาบรรดาศักดิ์ เป๋นเจ้าคุณมูลนายก็ต๋ามเด้อศรัทธาเนาะ ผู้พันผู้พลเนี่ย ก็เวลาเปิ้นละสังขาร พระคุณเจ้าครูบาก็ต๋ามเด้อนะ เอาไปบ่ได้สักอย่าง ยศและลาภหาไปมิได้แน่ นี่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ เนี่ย คันเฮาไปหันเมรุบ่ได้ก็กึ๊ดเถิงว่า เอ้ย เฮาก็จะได้เข้าเมรุ มันไปหลอดขาเปิ้นไหนเนี่ย ป้อหลวงแก้วว่านะ ไปมันหลอดสักคนนะเนี่ย อย่าหลอดขาเปิ้นไหนนะ มีเงินมีคำ แต่ใจ๊ก็ใจ๊ คันบ่มีใจ๊ก็ เป๋นหยังอะ มีเงินทองของใช้ไร่นามาก ตายแล้วจากทิ้งไว้ให้ลูกหลาน เป็นสมบัติติดตัวได้ไม่ยืนนาน ขันวายปราณขนไปไม่ได้เลย เนี่ย มีเงิน 100 ล้าน ปันล้านก็เอาไปตวยบ่ได้ แม้แต่สุขภาพเฮานี่ก็ต๋าม ต๋อนนี้หลวง บางคนติดตั๋งติดเตียง มีเงิน 100 ล้าน ปันล้าน จะซื้อสุขภาพนี่ก็บ่ได้นะ ศรัทธา มันบุญใผบุญมันเนาะ บางคนเตียวได้ไปเป๋นอายุ 70 80 90 ปั่นรถถีบได้ก็มีนะ แต่บางคนเนี่ย ปวด 40 50 เตียวป่ำเป๊อะป่ำเป๊อะอย่างเป็ดเทศอะ อย่างตุ๊ลุงเนี่ยกะ ลุกอย่างโง่ เอากุ่นลุกก่อนนี่ เอาไปบ่ได้สักอย่าง สมบัติภัสถานกู้สิ่งกู้อย่าง ก็ตกเป๋นของลูกของหลานของทายาทกั๋นต่อไป อันสมบัติภัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ไปคนเดียวน่ะโยมเอ้ย เฮาไปส่งเปิ้น สักวันเขาก็มาส่งเฮาน่ะ แลกเปลี่ยนกั๋นเนาะ คิวใผคิวมัน ทุกคนต่างรอคิวนะ คิวตี้ไหน คิวไปสวรรค์เนี่ยหลวงเน่อ นะ บ่ต้องไปกั๋ว ดับจิตไป เฮาก็มาเกิดแถมใหม่ คนเฮามันต๋ายแล้วเกิดนะ บ่ใจ้ต๋ายแล้วสูญน่ะ แต่นอกจากว่าเขาจะมาเกิดเป๋นสังเท่านั้นนะ เวลาเฮามาเกิดก็บ่ได้เอาหยังมาสักอย่าง ใผบ่ได้กำกาบอัน ธ.ก.ส. มาสักคนน่ะ ใบตี๋หุนตี๋นา เฮามาสร้างบารมีเหมือนกั๋นหมดอะ บ่มีใผเอาหยังมาสักอย่างนะ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา มาบ่ได้เนาะ เฮามาคุณ มีหยังสักอย่างอะ ผ้าติดเนื้อเสื้อติดตั๋วก็บ่มีอะนะ เฮามาสร้างบารมีกั๋นเองหน่อยหลวงเน่อเนาะ ได้เกิดมาเป๋นคนนี่ก็ดีแล้วนะ ดีกว่าเฮาเกิดมาเป๋นสัตว์สิ่งหิ่งห้อยนะ นะ แล้วเฮาเกิดมาแล้วก็มาสร้างบารมีทรัพย์สินหอเฮือนเดินดาว มาสร้างครอบครัว มีลูกมีเต้าอี้นะ แป๋งหอแป๋งเฮือนก็หลังจัดใหญ่อี้นะ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป๋นสมบัติติดตั๋วได้ชั่วกาล จำต้องผ่านจากกั๋นเมื่อวันต๋าย ส่วนความดีมีใจ๋สัตย์สมบัติแท้ ถึงตั๋วแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร นะ อันนี้เป๋นกำกลอนนะลุงเนาะ นะ กำกลอน เปิ้นว่า อันความตายนั้นชายนารีหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว นี่ เจ้าก็โวยอะลุงเอ้ย จะไปกั๋วมันเนาะ แต่ตุ๊ลุงว่า เจ้าว่าหยังก็ โง่ควายจ้างม้า นี่ มันยังสู้โง่ควายบ่ได้นะ คนเฮาต๋ายนะ เหลือแต่คุณงามความดีเนาะ โง่ควายนี่เปิ้นใจ๊ได้หมด โง่ควายจ้างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขุนยังเอาใจ๊ก๋านได้ จ๋าลงสุดตับปุ๋มปอดใส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโพะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน เนาะ แน่ ดีโง่ดีควายนี่ยังดีอยู่นะ ปวดตั๋วขุมโลดนั่น ของขุมอะ เวลาเปิ้นจะขึ้นหอขึ้นเฮือนใหม่นะ เปิ้นจะเอาดีโง่ดีควายไปมัดติดไว้ตี้มันต๋ำใส่หัวเขาอะ หัวนี่หยังน่ะ โอ้โห ดีแล้วเนี่ย มันว่าดีมาโด มันว่ามันดีมันใจ้นะ อันนี้มันเป๋นดีแล้วเนี่ยนะ เปิ้นเอามัดห้อยไว้เป๋นดีเป๋นเนี่ย ปวดตั๋วก็ใค่หันนะครับเนาะ มีเสียมแขมมา ของเข็มเนี่ยเนาะ ปวดโต้ ดีโฮงเนี่ยมันหลายร้อยนะเนาะ ของขุมเนาะนะ เนี่ย สะดาโง่ควายจ้างม้านะ แต่เหลือว่าหยัง คุณงามความดีนะ มีแถมบทนึ่ง พฤษภกาสร อีกุญชรอันปลดปลง โททนเสน่ห์คง สำคัญหมายในกายมี นรชาติวางวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา กุหลาบแดงแฝงค่าคำว่ารัก ว้า บ่ใจ้ บ่ใจ้ ปวดโธ่ สลัมไปหอม ก็ก่ำลังวาเลนไทน์ไว้นี่ โอ้ มันสลัมกุหลาบแดง สุมานะลุงเด้อ มันสลัมไปเฮ้ย แหม เนี่ย ศรัทธาญาติโยมตังหลาย เฮาเกิดมา เปิ้นว่าเนี่ย เฮาตึงทันเนี่ยนะ ตึงวันเนี่ย ไฟไหม้ลูกหลง ตุ๊ลุงก็ไฟไหม้มาผาบๆ นะ แม่หลวงน้อยก็ไฟไหม้นะหัว ไฟไหม้มาผาบๆ นะ ไหม้หมดอะ ไหม้กู้คนอะ กู้โหโตคนอะหัว ไฟหยัง ไฟเปถิ ไฟจรา ความเฒ่าความแก่มันไหม้เฮามาตึงวันตึงวันอะหลวง เนี่ย พระก๋าน มันคำขีเฮาไปเตี้ยๆ เปิ้นเปรียบเป๋นหยัง เป๋นโคอะ นายโคบาลต่อนเฮาไปเตี้ยหลวง ไปไหน ไปหลักประหารปู๊น โง่มันก้าวไปก้าวนี่นะ มันก็ใก้ความต๋ายไปก้าว ใจ๋อ่อนได้ เหมือนโคน่ะ เปิ้นไล่เข้าประหารเนาะ เข้าหลักประหาร บางคนนี่ก็อายุนะ ชีวิตเหมือนการเดินทางหลวง พ่องก็เตียวตางไปปุดโต้ เตียวตางไปเถิงไหนเถิงเบา จะ 70 80 กิโล บางคนนี่ก็ได้ 4-5 กิโลก็พักยอบยั้งชั่วกาลนาน นี่ ชีวิตของเฮานี่เหมือนก๋านเดินตางนะหลวงเน่อ เตียวไปติ๊กๆ เต๊อะนะ จะไปอ่อนแอ อันนี้ก็เป๋นข้อคิดเกี่ยวกับกำกลอนก็ได้จะหลายอะเนาะ เพราะว่าเฮามาปะกั๋นยามสามนะ ยามจน ยามเจ็บ ยามจาก นี่ เปิ้นว่านะ ยามจนก็เวลาเฮาตุ๊กข์เฮาจนมาก็มาผ่อมาก้อยกั๋น จนเงิน จนทอง จนกำคิด นี่ เฮามาผ่อกั๋น มาปะกั๋น ยามเจ็บนี่ก็เจ็บป่วยเมื่อยไข้นี่ ใผตึงผิด บ่ผิดแผกเบาเหมือนกั๋นนะ มันนี่เจ็บเหมือนกั๋นหมดเนาะ เจ็บเป๋นเย็นอุ่น ใผใค่หันคนเจ็บนะ ไปผ่อโฮงยาโล โฮงยานี่คนเจ็บคนเป๋นตังนั้น เปิ้นไปบำบัดฮักษาหื้อหอมหื้อหายอะหลวงเอ้ย เวลาเฮาเจ็บ เจ็บเข้าเจ็บจากแล้วเนี่ย ยามจาก จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องปัดพรากจากตี้อยู่ตี้อาศัย ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น นี่ คนเฮาเกิดมาในโลกหล้าสงสาร ต๋ายเหมือนกั๋นหมดอะ ศรัทธานะ แต่ว่าวันซืนนี่ก็พระราชทานไปกั๋นหลายเนาะ บ่ว่าจะเป๋นคุณพระครูสุจิ ปู๊นน่ะ อดีตเจ้าคณะอำเภอดอยเต่าเอี้ย แล้วก็อดีตเจ้าอาวาสวัดหนองจ๋าง ตุ๊ลุงปิงเนี่ยเนาะ พระครูปัญญาธิมุตเนี่ยนะ โอ้ ปราสาทเปิ้นงามเนาะ นกหัสดีลิงค์นะ เปิ้นถ่ายมาหื้อผ่อกั๋นนะ แล้วก็แถมหลายตุ๋นนะ ศรัทธาเนาะ ครูบาอาจ๋ารย์นี่ก็ล้มหายละสังขารไปจัดหลายนะ ศรัทธานะ เจ้าคณะอำเภอเมืองละปูนแถมเนี่ย ศรัทธา คนเฮาเกิดมาก็ปะกั๋นเมื่อจากนะ จากกั๋นไป ไฟไหม้ตึงวัน ไฟไหม้ผาบ ผาบ ผาบเนาะ ไฟเปติ ไฟจารา เข้าใจ๋ขุนออกเน่อ เข้าใจ๋ขุนออก กั๋นขุนบ่ออกนี่ไฟจะไหม้หมดอะนะ พระพุทธเจ้าเปิ้นตรัสถามอานนท์ว่าวันนึ่งอานนท์กึ๊ดเถิงความต๋ายกี่เตื้อ อานนท์บอกว่าเจ็ดเตื้อ ยังหน้อยไปเน่ออานนท์เน่อ เธอยังประมาทอยู่ อี้ว่า ควรจะกึ๊ดนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออกว่ะนะ ลมหายใจ๋เข้า ถ้ามันออกก็ต๋าย หายใจ๋ออก ถ้ามันเข้าก็ต๋าย ลมหายใจ๋ ความต๋ายอยู่ปลายจมูกว่ะเนาะ นะ โอ้ ลืมเอาปอนนี่ เอาปอนนี่ก่อนกะเนาะ ปอนธรรมเนี่ยมันได้ปอนตรงว่าหำไปเดียว ปากั๋นเอาปอนเน่อเจ้าภาพตังหลายนะ ตึงหลงอะเนาะ ตี้ประกาศจื้อไปแล้วก็ดีนะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบไป ศรัทธาญาติโยมตังหลาย อ้าว ก็อู้กั๋นไป ว่ากั๋นไป ศรัทธา อันนี้ก็ขอเตือนสติคุณแก่บรรดาผู้ตี้สูงวัย สว เนาะ ก่อนตี้จะสายเกินไป ต้องโต้ษตั๋วเองว่า ฮู้อย่างอี้นี่ จะบ่ทำสิ่งนั้นนี่นะ ลองฟังก่อนเน่อ นึ่ง จีวิตทุกคนเริ่มตั้งแต่ศูนย์ นี่ว่าแล้วกั๋นเนาะ เดี๋ยวก่อนเน่อ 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 อันนี้ว่าในไลน์ ในเม็ด เม็ดเนี่ยกะ เม็ดฟิลเตอร์ เม็ดเซนเจอร์ เฮ้ย มันยังเคลื่อนที่คนเดียว ก่ำลังอ่านเลยว่าเคลื่อนที่ว่า เริ่มตั้งแต่ศูนย์ ดำเนินไปทิศใดยามดีนะ เปิ้นว่า อยากดีมีจ๋นรุ่งเรือง หรือว่ารุ่งริ่งสุดท้าย จบลงด้วยเลขศูนย์เนี่ย เฮามาจากศูนย์นะลูกนะ เฮาก็ไปโดยศูนย์เปล่า แต่ได้กำไรบุญนะ สอง ยามแก่ชรา เวลาเหลือน้อย อย่าไปคาดหวังร่ำรวยเงินทองเน่อ หลงเน่อ มันตึงมีฟุกละนะ นอกจากถูกหวย เดี๋ยวไปหลิ้นมาเน่อ หลังจากความต๋าย แน่ มันหายไปคนเดียวหลง เฮ้ย มันเป๋นลายกั๋นเนี่ย แล้วก็ไปเซาะหาดำเนี่ย โอ้ จะขาดหูท่านผู้ฟังก้า ก็เดี๋ยวการนำกำเดี๋ยวย่างละ มันเป๋นลายแหละอันนี้นะ ความจริงเนื้อความมันจะดี อ่ะ เอาอันนี้มาไว้ก่อนดีกว่าเนาะ เอานิทานเรื่องกรรมไว้ก่อนเนาะ นิทานเรื่องกรรม ประคับประคองไปนะหลงนะ ตุ๊ลุงอยู่ยาวเถิง 7 โมงก่อนนะ เพราะว่าอาจ๋ารย์พระครูอภิวัตรเปิ้นมอบหมายถวายเวลา ก็ประคับประคองไป โอ้ ของป้อครูศรีโนนแถมดู แก้วสุข ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน เอาเรื่องกรรมมาว่าก่อนเนาะ เมสเซนเจอร์มันเป๋นลายเฮ้ย มันไหลปอกแล้วก็เซาะหานะ แต่ขัดหูท่านผู้ฟัง อ้าว อู้เรื่องกรรมก่อนนะหลงนะ อันนี้ก็ครูบาอาจ๋ารย์ก็เกยเล่ามานะ ว่านี่ก็เล่าเรื่องพราหมณ์มีลูกจายสี่คนเนี่ยหนีละ ก็ว่าไปเจอฝั่งเมเนาะ ไล่ปอลุงหอลุงเฮือนอย่างอัน อย่างสุนัข อย่างสุกรนี่หว่า อย่างหมู อย่างหมาเนาะ เอาอันนี้ก่อนนะ เรื่องชนทั้งสาม มีกาเป็นต้นได้รับผลของกรรม นี่ เปิ้นจะหื้อนะ ก็มีเรื่องมาว่าครั้งนึ่ง มีพระภิกษุหลายต๋นหลายองค์ตวยกั๋นเน่อ ก็ได้ไปหันไฟไหม้โรงไฟในบ้าน ไฟไหม้โฮงไฟในบ้านนะ แล้วก็เฉวงหญ้า ตี้มันถูกไฟลุกเป๋นไฟนั้น ปิวขึ้นไปแล้วไปสุบใส่คอก๋าตั๋วนึ่งว่าหั้น ก๋าตั๋วนั้นก็ดิ้นผับๆ บินตกลงมาผ่านมา ตกมาก๋าตั๋วนั้นก็เลยต๋ายนะ ต๋ายลงดิน แล้วต่อมามีพระอีกพวกนึ่งอาศัยโดยสารเห่อสำเปาของป้อก๊า พวกป้อก๊าก็ปากั๋นไปนะ แล่นเห่อสำเปาไปเถิงก๋างทะเล ปอสำเปาไปเถิงก๋างทะเล ในก๋างทะเลนั้น ปรากฏว่าเห่อสำเปาก็หยุดกึกเลยว่ะ บ่มีลุ่มมาเล่ง บ่มีหยังแล่น หยุดกึกอยู่นิ่งอยู่หั้นเลยนะ ปะโต้ พวกกัปตันเห่อสำเปาตังหลาย เห่อสำเปาน่ะ ก็หมายความว่าลูกเห่อก็ดี หัวหน้าเห่อก็ดี กัปตันก็ดี แจกสลากกั๋นโน่ แจกสลากกาลกิณีกั๋น จับสลากกาลกิณี ปรากฏว่าไปถูกอันภรรยาของนายกัปตัน โอ้โธ่ เมหัวหน้าลูกเนี่ย ภรรยาสวยงาม สาวสวยของนายเห่อสำเปาหัวหน้าอี้ว่ะ เถิงสามเตื้อกับหั้น เอาใหม่ เอาใหม่ มันใจ้กะบ่า ไอ้น่ะ หัวหน้ามันก็บ่เค่ยเจอเนาะ จกใหม่ จกใหม่ จกตี้สองก็เหมือนเดิม จกตี้สามก็เหมือนเดิม โอ้ นางนี่เป๋นนางกาลกิณีแล้ว เถิงสามครั้ง นายกัปตันเห่อสำเปาเลยจับภรรยาของตั๋วเองสาวสวยนั่นน่ะ ลงโถงน้ำว่ะ โอ้ เอาจุ่มน้ำไปเลย ไอ้น่ะ แม่ญิงคนนั้นก็ตกลงไปในน้ำ แล้วก็ยกมือขอร้องไห้ ว่ากั๋วต๋าย กั๋วต๋าย ว่ายกมือไหว้มา ไหว้วอนฮอนตุ๊กเนาะ ว่าขอจ้วยหน่อย นายเห่อสำเปาหัวหน้านั้นก็ เฮาบ่อยากหันแม่ญิงตี้ลอยอยู่บุนน้ำนั้นน่ะ จงเอาอันหม้อน้ำนี่นะ ตี้ใส่ทรายนะ ไปโถงคอหื้อนางจุ่มไปเลย เรียกว่า ลูกน้องก็ปฏิบัติต๋ามก่อนเนาะ คนตังหลาย ลูกน้องก็ปฏิบัติต๋ามกำสั่งหัวหน้าเนาะ แม่ญิงคนนั้นก็เลยจุ่มอยู่ท้องทะเล ปิ้นเหยื่อป๋าเหยื่อเต่าทะเลกั๋นต่อไป แน่ อันนี้กำตี้สองนะ กำตี้สามหลวง กำตี้สามก็มีพระภิกษุเจ็ดต๋นด้วยกั๋นเน่อ เดินสันถีไปจะไปเข้าเฝ้าพระพุทธเจ้าตี้เชตวัน ไปนอนพักค้างคืนอยู่ตี้ไก๋ในบ้านแห่งนึ่ง นี่ในถ้ำอะ ดู เขียมตี้นอนเนาะ ไปพักอยู่ในถ้ำใก้บ้าน ใก้หมู่บ้านแห่งนึ่งว่ะ ปอเถิงเวลากลางคืนดึกมานี่ ปรากฏว่าบ่าหินก้อนหลวงแก่น ก้อนใหญ่กิ้งลงมาปิดปากถ้ำไว้ นั่น ปอเจ๊าขึ้นมา พระตี้อยู่ตังนอกนะ อยู่ในวัดใต้วัดเหนือนะ จาวบ้านเถิงเจ็ดต๋ำบลก็ว่ามาจ้วยกั๋นนะ ได้เข้าไปจ้วยกั๋น งัดกั๋น พยายามเอาก้อนหินก้อนนั้นออก มันก็บ่ออกว่ะ ได้งัดก็บ่ได้ จะหื้อก็ได้ พยายามอยู่ตลอด 7 วันนะ พอเถิงวันตี้ 8 ก้อนหินหลวงนั้นก็เลื่อนไหลออกมาเองว่ะ นั่น พระตังเจ็ดนั้นก็ พระตังเจ็ดต๋นตี้อยู่ในถ้ำก็ ปะโธ่ อ่อนต้อมเตี้ยมต้อมเตี้ยมเข้ามา มันผอมหมดอะ มันบ่ได้กิ๋นข้าวกิ๋นน้ำ 7 วันกั๋นลูกนะ อยู่ในถ้ำอะ กั้นข้าวอยากน้ำอยู่ในถ้ำนี่เนาะ ก็ปากั๋นออกมาจากถ้ำ จาวบ้านจาวจองก็เลี้ยงถวายข้าวน้ำโภชนะอาหาร กิ๋นกั๋นอิ่มหนำสำราญดีแล้วบ่ อี้นะ เขาก็เดินตางเข้าไปเฝ้าพระพุทธเจ้า ตึงสามจ๋ำปวกนะ พระคุณเจ้าตึงสามจ๋ำปวกไปปะกั๋น ต่างก็กราบทูลถามบุพกรรมของก๋า ของแม่ญิง และของสาธุเจ้าเจ็ดต๋นนั้นว่าเป๋นจาใด มีกรรมผลกรรมคืออดีตชาติเป๋นกรรมทำกรรมหยังไว้นะ เมื่อก่อนได้ทำบาปกรรมสิ่งใดไว้นะ พระพุทธเจ้าเปิ้นฮู้หมด อดีตความหลังตั้งแต่ไท้เดิมอ่อนอนาคตะฮู้หมดอะนะ เปิ้นก็ทรงแสดงธรรมหื้อฟังว่า ก๋าตั๋วนี้นะ แต่ก่อนอ่อนมา มันเป๋นคนเป๋นจาวนาว่ะนะ มันได้เผาโค อันนี้เป๋นโงนะ ได้เผาโคตั๋วน่ะต๋ายทั้งเป๋นว่ะเนาะ คือเปิ้นมีโคตั๋วนึ่ง โคตั๋วนี้มันขี้เกียจว่ะ มันขี้คร้าน ไปไถนาสักกำนี้นะ ก็มันขี้คร้านแล้วมันก็นอนกิ่งเกิกกิ่งเกิกว่ะนะ เอาไถเอาแอกเอาหยังแตกฟุ้งหมดอะนะ เจ้าของมันตี๋เต้าใดเต้าใด เนี่ย เอาป่าทักแทงนะ ว่าป่าทักนี่มันหยังวะนะ เอาป่าทักเขาแตงเต้าใดมันก็บ่ลุกว่ะ มันก็บ่หาย มันก็บ่ลุกว่ะ เพียงแต่ลุกขึ้นมาสักกำเดียว เดินไปสักหน่อย มันก็นอนหั้นน่ะ กิ่งเกือก กิ่งเกือก เดี๋ยวเป๋นตี้รำคาญแต๊เนาะ โอ้ ปู่หลับหวานเนี่ย อยู่มาวันนึ่งเนี่ย เจ้าของโคนั้นก็โขดมากว่ะ เกลียด โขดเป๋นอย่างมากว่ะ จึงเอาฟางมาปั้นคอโคตั๋วนั้น แล้วก็ปอกกับไฟเข้าใส่ โคตั๋วนั้นก็เลยต๋ายทั้งเป๋นนะ มันเผาตึงเป๋นน่ะ ต๋าย เวลาจาวนาคนนั้นต๋ายไปก็ไปตกหม้อนรกหมกไหม้อยู่หลาย หลายกัปหลายกัลป์ ในกาลนานเนาะ ปอป๊นจากหม้อนรกแล้วก็เลยมาเกิดมาเป๋นก๋าว่ะนะ ขนาดเป๋นก๋านะ ขนาดบินอยู่บนอากาศนะ ก็ยังมาถูกไฟไหม้ต๋ายอยู่ ก๋านั้นต๋ายเถิงเจ็ดจาติเกินเน่อว่ะ รวมเถิงจาตินี้แล้วนะ ขนาดอยู่บนอากาศนะ กำยังตวยได้เนาะ อ่ะ ต่อไปภรรยาของนายเฮอสำเปานะ เมียของกัปตัน กัปตันเฮอนะ ในจาติแล้วเนี่ยเป๋นว่ามันมีกรรมนะ คนเฮามีกรรมมันก็บ่ได้ศรัทธานะ มันกรรมหยังเนี่ย มันเอาหม้อไปมัดคอหมา ดู เอาไปผูกคอหมาแล้วก็โยนลงน้ำ เออ นั่น อันนี้ ปุโธ กับหมูกับหมาเนี่ยนะ ไปเยียะมันแต๊ ขี้ใค่พระเจ้าอย่า กรรมมันตวยเวยนะ เออ หมอนั้นก็ขี่รถเคิงไปก็หันหมาหิมตางบ่ได้ ปุโธ เอาเล็บเล็บขาด สุมาเอาตี๋นเตะ โตนึ่ง โตสอง อ่ะ โตสาม โตไปมีรถเผลอขาหักเขา กรรมมันตวยเวยนะเนาะ อันนี้ก็เหมือนกั๋นนะ เมียมันน่ะ เมียกัปตันนี่นะ เอาเจือกมัดแล้วก็เอาใส่ทรายใส่ถุง แล้วเอาเจือกมัดคอหมาว่ะ แล้วก็เอาโยนลงน้ำ สุนัขตั๋วนั้นก็ต๋าย จุ่มน้ำต๋ายในแม่น้ำนะ มาจาตินี้นางก็ถูกเอาหม้อทรายผูกคอ แล้วก็จุ่มน้ำในทะเลต๋าย นี่ กรรมมันมานะ ศรัทธานะ คนเฮานี่จะต๋ายหมู่ต๋ายฝูงต๋ายหยังอี้ก็ต๋ามเต๊อะนะ ล้วนแล้วแต่มีกรรมร่วมกั๋นทั้งนั้นนะ อย่างตี้คราวแล้วตี้เฮาฟังข่าวฮือฮาตี้หมอนั้นมันไปเอาผ้าไปฆ่าละอ่อนตี้เปิ้นอยู่ เด็กเล็กอะ ศรัทธา ก็เป๋นกรรมเหมือนกั๋นเนาะ แต่เฮาบ่ฮู้อดีตกรรมเปิ้นเป๋นจาใดบ่ฮู้เนาะ อย่างกรรมนั่นเนาะ ลุงคนนั้นเนาะ ไปนอนวัดแต๊ๆ เนาะ อุบาสกไปนอนวัดอะ แจ้งมาแล้วบ่อยน่ะ เข้าไปล้างหน้าตางนอกวัด เปิ้นไล่โจ๋รกั๋นมาน่ะ โจ๋รมันก็จุนน่ะเนาะ จาวบ้านเปิ้นไก๋มาติ๊กๆ อะ มันก็เอาเงินคำกำแก้วไปไว้ตี้นั่นหั้นกะ เอาไว้ตี้ลุงนั่นกะ ลุงนั่นก็ฮู้อีโหน่นี่ย่าเนาะ ปุโธ คนจาวบ้านมา โอ้ เป๋นอาปู่ต๋นนี้เนี่ย มันฮักษาศีลปิณฑาไว้เนี่ย ปุโธ มือถือสาก ปากถือศีล ก็ไปฆ่าเปิ้นต๋ายเนาะ โดยบ่มีความผิดอะ เออ จาติแล้วเป๋นว่าได้เป๋นนายด่าน นายด่านตี้เปิ้นเข้าออกประตู๋ไงกะ ไปหันเมียเปิ้นงามก็ไปฆ่าผัวเปิ้น ได้เอาเมียเปิ้นมาเองกะ เออ น่ะ โอ้ นอกเรื่องละ อันนี้ น่ะ เมียนายสำเปาก็ถูกโยนน้ำลงต๋ายนะ กรรมตี้สองเนาะ อันนี้อยู่ในทะเลยังต๋ายนะ แล้วก็ตุ๊เจ้าเจ็ดต๋นนั่นลอ นะ แต่ก่อนเป๋นว่าละอ่อนเลี้ยงโคอะ เป๋นเด็กเลี้ยงโค ได้ไปติดฮูเฮี้ยนะ มันไล่ติดแมงเฮี้ยนะ ตะกรวดเอ้ยเนาะ ไล่เข้าไล่เข้า แมงตะกรวดมาจุนนั่น ขึ้นก็ไม้ก็มันเข้าฮูจุมปลวกอะ เข้าฮูจุมปลวก เออ เฮี้ยนั่นก็อยู่ในฮูหั้นนะ ก็ละอ่อนมันก็โง่ควาย ถ้าเข้าแหล่งได้เนาะ มันแรงแล้วเนาะ เอาตึ๊ดไว้นี่ก่อน พวกเฮาก็มาเอา นี่กะ เอาผาลงไปตึ๊ด เอาหินลงไปตึ๊ดว่าอั้น แล้วก็ต้องพวกมาในโง่ควายเนี่ย มันจะกิ๋นอยู่ตี้เก่า มันก็เล็งไปตางหน้าติ๊กๆ ก็ครบ 7 วันมาเถิงมาครบเตียน เขาตึ๊ดฮูเฮี้ยนั่นนะ ละอ่อนคนนึ่งกึ๊ดใจ๋ได้ว่า โอ้ แต่กา เจ้าหมู เฮาไปขังแมงอันนั้นไว้หั้น เฮาไปปืดผ่อไปกะ ไปปืดผ่อ ปุโธ เป๋นว่าแมงเฮี้ยนั้น เตียวออกมาต้วมเตี้ยมต้วม ยอมบ่น่ะ มันบ่ได้กิ๋นหยังโดเนาะ ละอ่อนบางคนก็ตืบตี๋นใส่บะ บะ บะ เอา ฆ่ามันต๋าย ฆ่ามันต๋าย บางคนนะก็ว่า โอ้ ไปฆ่ามัน ปล่อยมันไป ปล่อยมันไป เลยปล่อยมันไป เหียว่าเนี่ย หลังจากว่า มาจาตินี้ มาจาตินี้เนาะ ก็เลยมาถูกบ่าหินหลงปิดปากถ้ำ นี่ มาเป๋นตุ๊เจ้านะ อดข้าวอดอาหารเถิง 7 วัน 7 คืนดังนี้นะ ขณะนั้นก็พระภิกษุตังหลายก็กราบทูลว่า บาปกรรมผู้ใดแต่ทำไว้ ไปไหนก็บ่ป๊นอย่างนั้นหรือพระเจ้าข้า ไอ้ดู เขาถามนะ ตุ๊เจ้าเขาถาม พระพุทธเจ้าก็เลยตรัสว่า เออ อย่างนั้นแล้ว ถูกแล้วพระภิกษุตังหลาย ผู้ใดทำบาปไว้แล้ว จะเป๋นบุญอากาศก็บ่ป๊นเนี่ย ก็คือว่ากา อยู่บุญอากาศก็บ่ป๊นนะ ก็เปลวไฟเนี่ยมันยังเป๋นเสวง เป๋นอันพวกมาลัยไฟอะ ไปสุบคอกาต๋ายอะนะ อยู่บุญอากาศได้ๆ นะ นะ เอ๊ะ วันนั้นตุ๊ลุงก็มาสังเกตนะ สุมาเด้อลุงเด้อ ตุ๊ลุงก่ำลังจิ้มแก๋งน่ะ นะ ตุ๊ลุงแก๋งสะแหลเนาะ สะแหล สุมานอกเรื่องหน่อยนะ ลุงก่ำลังแก๋งสะแหลก็ตักเอาปากมันเอาจิ้ม พอน้ำมันจะจ้างน่ะจิ้ม ผึ้งตั๋วนึ่งมาตกใส่ในปากพอดีอะ โอ้ กรรมของมึงนี่ อย่าสุมาเด้อลุง อันนี้เป๋นความจริงนะ ว่ามันซื่อได้นะ เออ ก็ผึ้งตั๋วนั้นมันยังมาบินไปไหน แต่มันก็บินไปได้หมดน่ะ มันมาบินตกใส่ปากตี้เฮาได้จิ้มนั่นน่ะ เออ นั่น มันได้เป๋นกรรมอย่างใดหมู่เนี่ย มันกรรมฮอดตุ๊ลุงกะ เออ เถิงไหนอะ แม้แต่ว่ากาตั๋วนั้นบินอยู่บนอากาศก็ยังบ่ป๊นกรรมเตื้อเนี่ย แล้ว เอา ไปทะเล แล่นเฮือไปทะเล ก๋างแม่น้ำทะเลก็ยังบ่ป๊นเตื้อนะ นางผู้เลอโฉมของภรรยาของนายกัปตัน กัปตันเฮือน่ะ ก็ยังเป๋นกาลกิณี กรรมก็ตวยไปพร้อมปู๊น ในแม่น้ำทะเลปู๊นนะ แล้วก็กรรมของตุ๊เจ้า อยู่ในถ้ำเนาะ ดังนี้เน่อ นี่ เรื่องนี้เปิ้นก็จึงหันว่า เมื่อบาปกรรมหื้อผลแล้ว ไปอยู่ตี้ไหนก็ตึงบ่ป๊น จบ ศรัทธาญาติโยม อันนี้เรื่องกรรมเนาะ ศรัทธาเนาะ เรื่องกรรมเวรน่ะมีจริง กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมนะลุงเน่อ ย่อมเป๋นไปกั๋นต๋ามกรรม เอา ตุ๊ลุงว่าจะเตสน์ธรรมบรรยาย เอาปู๊นนะ 5 โมงเหมือนกั๋นเน่อ อยู่ยาวเถิง 7 โมงนะวันนี้นะ ก็เดี๋ยวเอาข่าวสารงานบุญมาหื้อกำดีกั๋นเนาะ เออ อาจ๋ารย์พระครูเปิ้นไปต่างจังหวัดเน่อ ปฏิบัติศาสนกิจต่างจังหวัด แล้วก็พอดีไฟฟ้าดับเนี่ย มันบ่มีใผไปเปิดคอมอะ ถ้าว่าเปิ้นเปิดคอมได้ เปิ้นอาจจะเอามหาบุญช่วยเข้าใส่แตน แต่ว่าอันนี้คอมมันไฟฟ้าดับเนี่ย มันต้องเปิดอะ แต่ว่าเปิ้นว่าแจ้งมาก็หื้อเจเจไปเปิด เอา ต่อไปก็จะประกาศข่าวสารงานบุญสักหน่อยนะลุงเนาะ ทีแรกตุ๊ลุงว่าจะประกาศต๋อนนั้น 5 โมงปู๊นนะ 5 โมงปู๊นก็ขึ้นว่าแม่หลวงเขาจะไปเยียะก๋านในหม้อกะเนาะ งานแรกเนาะ 18 ถึง 19 กุมภานะ ใก้มาแล้วเน่อ ก่อนมางานปอยหลวงศาลาพร้อมเสนาสนะภายในวัดเนี่ย วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดน้ำแพร่นะ เปิ้นจะมีก๋านฉลองเน่อ ในงานก็มีมหรสพสมโภช มีลิเกคณะชายน้อยพนมศิลป์เนี่ย พบกับผลงานการแสดงของลิเกคณะชายน้อยพนมศิลป์ เปิดม่านทำการแสดงในเรื่องสี่หูห้าตา แล้วก็ซอของไอ้จูขี้เหม่งเน่อ ทีมงานก็เปิ้นนะ ดนตรีพื้นเมืองประยุกต์ คณะสลีต้นเฮือด ครูบอยเขาอะนะ อันนี้ก็วัดศาลาเนี่ย ตำบลน้ำแพร่ เปิ้นจะมีปอยหลวงเน่อ ไปโฮมกิ๋นโฮมตานกับเปิ้นเน่อนะ ตี้พระเจ้าหลวงหั้นนะ แล้วก็เปิ้นจะพระราชทานเพลิงศพนะ ครูบา ปู๊น 21 ถึง 24 ธันวา ปู๊นกา ปลายปี๋ปู๊นนะ 13 ถึง 18 กุมภาเหมือนกั๋น ออกเบ้นพระราชทานเพลิงศพท่านพระครูสุมนประสิทธิ์เน่อ โอ้ เปิ้นเปิดมาแล้วนะ ตึงวันนี้เปิ้นก็เปิดมาแล้ว แล้วก็วันตี้ 18 เปิ้นเป๋นงานพระราชทานเพลิงศพนะ ท่านพระครู หลวงพ่อท่านพระครูสุมนประสิทธิ์ อายุเปิ้น 75 พรรษา 55 เน่อ อดีตรองเจ้าคณะอำเภอดอยสะเก็ดตวยนะ เปิ้นเป๋นเจ้าคณะผู้ปกครองตวย และอดีตเจ้าอาวาสวัดมหาวนาภิมุขแม่จ้อง ดอยสะเก็ดนะ หลวงพ่อมานิษฐาวโรฝากประกาศมาเนี่ย ปอยล่อเน่อ ไปกิ๋นไปตานตวยกั๋นเน่อ งานต่อไป ไป ปัญญาธิมุต แล้วไปละ ตุ๊ลุงปิง 18 19 20 กุมภา ฉลองปอยหลวงหอไตรนะ หอธรรมของวัดดอนหลวงเน่อ เปิ้นจะเริ่มแล้วนะ 18 19 20 นะ วัดของแม่น้อยกาดนัดเขานะ ดอนหลวง ตำบลแม่แลง อำเภอป่าซาง ในเมตตาธรรมอาจารย์พระครูพินิจวิริยคุณเนาะ วันตี้ 18 ก็เริ่มงาน 18 19 20 นะ แล้วก็วันตี้ 4 ตี้ 5 มีนา เสาร์ติดนะ ปี๋เนี่ยนะ มีนาเดือนหน้านี่กะ ปอยหลวงวัดทุ่งท้อ ตำบลสองแคว อำเภอดอยหล่อเน่อ ในเมตตาธรรมอาจารย์พระครูปัญญาพิสุทธิ์ เลขาเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าคณะตำบลสองแคว เจ้าอาวาสวัดทุ่งท้อ วัดป้อหลวงหนานเขานะ ป้อหลวงหนาน อาคม เตจนา ตี้เปิ้นจัดรายก๋านนะ เปิ้นเป๋นป้อจ๋ารย์ตวยนะ อ้าว งานต่อไป วันตี้ 2 3 4 เนาะ 2 3 4 มีนา ก็งานเปลี่ยนพระครูบาเขาปี๋เนาะ ณ วัดพระพุทธบาทผาหนาม อำเภอลี้เนาะ วัดครูบาดอนเขานะ ฉะนั้นญาติโยมตังหลายก็ไปนะ คนหลายเป๋นหมื่นนะ คนมานะ โอ้ คนหลายแต๊ๆ วันตี้ 2 3 4 มีนาเนาะ ก็ไปโฮมทำบุญในงานประจ๋ำปี๋เปลี่ยนผ้าครูบาอภิชัยขาวปี๋ วัดพระพุทธบาทผาหนามนะ ครูบาดอนเขานะ วันตี้ 4 5 6 ก็งานตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดดงเนินเนาะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาธรรมอาจารย์พระครูกันตสุตานุกิจ อาจารย์มหาเสนอ พร้อมคณะศรัทธาเนาะ เปิ้นจะมีงานตัดหวายลูกนิมิตผูกพัทธสีมานะฮะ ตี้วัดดงเนิน วันตี้ 3 4 5 6 เนาะ พร้อมกับเดือน 6 ปิงพอดีนะ เป๋นวัดประเพณีเปิ้นตวยนะ 15 16 เมษานี่ก็ปู๊น วัดสันเหมิง อาจารย์เน้นหลักเปิ้นก็จะมีงานเนาะ อาบน้ำธาตุ อาบน้ำธาตุประจ๋ำปี๋เปิ้นนะ ปี๋นี้เปิ้นจัดใหญ่เนาะ นะ มีซอมีหยังตวย 15 16 นะ เมษานะ ก็พร้อมพามเถิงปี๋ใหม่นะ ใผจะฮับสังก็ชุดละ 300 นะ ติดต่อสอบถามตี้พระอาจารย์เน้นหลักเนาะ ยังไก๋อยู่เนาะ เอาต่อไป 27 28 กุมภาพันธ์ ก็เจิญแอ่วงานประเพณีสรงน้ำพระพุทธรูปและอนุสาวรีย์กู่อัฐิของครูบาสิงห์แก้ว วชิรธัมโม ครูบา ท่านพระครูสีหธรรมรัตน์เนาะ ณ วัดแพะโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง เนี่ย ก็เปิ้นจะมีงานเนาะ ตุ๊ปี้บอลเขานะ แล้วก็ป้อหลวงนิกร คำลือเกียรติเขาเนี่ย แล้วก็ป้อหนานอ้าย แพะโป่งป้อหนานอ้ายเนาะ เปิ้นจะปลุกเสกเหรียญครูบาในวันตี้ 20 กุมภาตวยเนาะ นี่ก็ตี้วัดแพะโป่งเนาะ แพะโป่งก็ตี้วัด ตำบลเหล่ายาวเนาะ 5 6 มีนาก็เจิญแอ่วงานเนาะ ประจ๋ำปี๋สรงน้ำพระธาตุอนุสาวรีย์กู่ครูบาอุ่นเฮือนนะฮะ แล้วก็สรงน้ำพระธาตุเจดีย์พระเกศแก้วจุฬามณีศรีหริภุญชัย ณ ตี้วัดป่ารกฟ้า ว่าเปิ้นบั้นนิมนต์ละ นิมนต์หลวงพ่อนะ วัดป่ารกฟ้า ตำบลน้ำดิบ อำเภอป่าซาง 5 มีนานี่ก็เป๋นวันตกแต่งดาเนาะ 6 ก็มีก๋านทำบุญสรงน้ำตลอดวันเนาะ สรงน้ำพระธาตุตลอดวัน ในงานนี้จัดหื้อมีมหรสพหลายอย่างเนาะ อาทิเช่นว่ามวยการกุศล แล้วก็รำวงดัง ลิเก มีอีเก้ มีดนตรี แล้วก็มัจฉาพาโชคการกุศลตวยเนาะ ในเมตตาธรรมหลวงพ่อพระครูสุนทรปัญญารัตน์นะ นี่ก็ 5 6 เนาะ 5 6 มีนา วัดป่ารกฟ้านะ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย 23 กุมภาก็งานปอยหลวงวัดวังสิงห์คำเนาะ ครูบาในวังนะ ตำบลป่าแดดนะ เปิ้นก็ฟังรายก๋านตุ๊ลุงอยู่ว่าในเมตตาธรรมพระครูวิสิฐศีลาภรณ์เนี่ย เปิ้นเตสน์น้ำเตสน์ธรรมโมน ในวันตี้ 23 กุมภาเนี่ย ไปกิ๋นไปตานกับเปิ้นเนี่ย วัดปอยหลวงวัดวังสิงห์คำเนาะ แฟนคลับของเปิ้นก็มีหลาย ปอยหลวงก็มีหลายอ่ะ วัดกอโมงตวยเนาะ ตำบลแม่แลง จะได้ถามอัน ปี้หนานตอกสิน ปี้หนานเลิน ปี้หนานเลิน พรหมมาแบน ปอยหลวงก็หนองเงิกตวย หนองเงิกก็มีปอยหลวงนะ เหมือนว่า 3 4 5 6 เนี่ยนะ แล้วก็วันตี้ 20 กุมภานี่ก็วัดมงคลวรารามเนาะ ร่องเขือกวาว ตำบลหนองโยง เปิ้นจะมีก๋านหล่อองค์พระพุทธชินราช เททองหล่อนะเนี่ยนะ ตุ๊ปีนครเจ้าอาวาส แล้วก็แม่บัวเย็น ปินตาอุ่น ฝากประกาศมาเน่อ ร่องเขือกวาวนะ งานต่อไปโยมนะ ขอเจิญท่านเศรษฐีใจบุญ นายทุนใจดี ผู้มีบารมีทั้งหลาย มีบุญบารมีทั้งหลาย รวมทำบุญยกยอดฉัตรพระธาตุอินทร์แขวนเน่อ พระธาตุอินทร์แขวนจำลอง แล้วก็เป๋นเจ้าภาพทอดผ้าป่าสามัคคี โดยก๋านเปิดสร้างห้องน้ำแปดห้อง ห้องละ 20,000 บาทเน่อ ในวันอาทิตย์ตี้ 25 26 กุมภาพันธ์ เวลา 9 โมง ก๋องบุญละ 200 จ๋ำนวน 2,566 ก๋องนะ เต้า พ.ศ. ณ ตี้วัดกู่แก้ว วัดกู่แก้วนาคราช ตำบลน้ำดิบ อำเภอป่าซาง ในระหว่างบ้านวังสวนกล้วย บ้านท่าไม้นะ วังสวนกล้วยก็ป้อหลวงมานพ ขันนาแลนะ แล้วก็ท่าไม้ก็ป้อหลวงนิกร ธรรมปวน ป้อหลวงหนุ่มไฟแฮง เปิ้นจ้วยกั๋นพัฒนาบ้าน พัฒนาตังวัดตังวานะ ทั้งมีท่านพระอธิการวีรชัย อิทธิธารีเน่อ ครูบาวันนี่ก็เป๋นเจ้าอาวาสตี้อันเปิ้นจะกึ๊ดสร้างห้างแป๋งกั๋นนี่นะ ก็เจิญเน่อ ไปกิ๋นไปตานตวยกั๋นนะ ตุ๊ลุงก็ไป 16 17 อันนี้มางานวานี่นะ ใบไปไหน อ่านต๋ามใบนิมนต์นี่นะ เปิ้นก็ว่า ใบฎีกาตี้วัดประเพณีสรงน้ำอนุสาวรีย์ครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ เปิ้นจะมีงานในวันตี้ 16 17 เนาะ 16 17 มีนาเนี่ย เดือนหน้านี่นะ โดยเมตตาธรรม ต้านอาจ๋ารย์ ต้านพระสมุห์สุเมธี ทิติโก ตุ๊ปีเค เจ้าอาวาสนะ แล้วว่าตุ๊ปีโอมเปิ้นมานิมนต์ นิมนต์หัววัดนะ วันตี้ 16 เนี่ย เปิ้นมีแข่งก๋องโลงเน่อ เมื่อคืนเมื่อค่ำก็มีย้อนยุคชูเมเกอร์ เอโล 17 นั่นก็มีซอแจ็คชัยวัฒน์ เอ๊ะ ตุ๊ลุงไว้กำจักอะ คณะซอแจ็คชัยวัฒน์นี่ จากสันป่าตองนะ แล้วเมื่อคืนก็พบกับย้อนยุครำวงดัง โดเรมอน ไม่ใช่ เลมอนแบนด์ เลมอนแบนด์นะ อันนี้ตุ๊ปีโอมฝากประกาศมาเน่อ ตี้วัดเรา วัดนั้น แพะโป่งกับทุ่งโป่งจะเหมือนกั๋นนะ แพะโป่งนี่ปู๊น ป้อหลวงนิกรเขาปู๊น แต่อันนี้ทุ่งโป่ง ป้อหลวงสิงห์คำเขานะ ป้อหลวงสิงห์คำเขา ทุ่งโป่งเน่ออันนี้นะ งานต่อไป ศรัทธา 6 มีนานี่ก็เปิ้นจะมีงานยกจ่อฟ้าหอไตร หอธรรมตี้วัดป่าลาน ตำบลสองแคว อำเภอดอยหล่อเน่อ แล้วก็ต๋อนบ่ายจะมีก๋านอุปสมบทแถมสามรูปสามคนตวยกั๋นนะ พระปลัดวัลลภ ฉันทสีโล เจ้าอาวาสวัดป่าลาน ป่าลานใต้เปิ้นนะ ป่าลานสองแควเปิ้นนะ มันมีหลายป่าลานนะ ป่าลานอาจ๋ารย์วัลลภท่านองค์ดำเน่อ วัดของลุงใจ๋อะ ลุงใจ๋ไอ้แซม ในวันตี้ 6 เน่อ ศรัทธาเน่อ ไปกิ๋นไปตานตวยกั๋นเน่อ งานต่อไป ศรัทธาญาติโยมนะ ข่าวสารงานบุญก็มีหลายเนาะ 9 ถึง 13 มีนา งานออกเมรุพระราชทานเพลิงศพพระครูวรธรรมวิรัตน์นะ คือว่าตุ๊ลุงคำมูลเน่อ ตุ๊ลุงคำมูลนี่เป๋นลูกศิษย์กุนกุฏิ ผู้กตัญญูของตุ๊ลุงทองนะ วัดโสภณาราม อันนี้เปิ้นก็เป๋นอดีตเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริมนะ ใผจะเป๋นเจ้าภาพสังฆทานโตสังก็ 100 ชุด ชุดละ 1,000 บาทนะ โตสังนะ ถ้ายอดมานี้ก็ชุดละ 2,000 บาท มี 100 ชุดตวยกั๋นเน่อ ภัตตาหารเพล น้ำดื่ม น้ำปานะ ต๋ามจิตศรัทธาเน่อ ติดต่อสอบถามได้ตี้ท่านพระอาจ๋ารย์อรุณ ชุติปัญโญ รักษาก๋านเจ้าอาวาส เบอร์โทรศัพท์ของตุ๊ปีอรุณนะก็ 081 026 1807 นะ 081 026 1807 เน่อ นะ ก็ติดต่อสอบถามได้ เปิ้นจะมีงานเริ่มตั้งแต่ 9 ถึง 13 มีนาเน่อ 9 ถึง 13 มีนา วันตี้ 9 นั้นก็อาราธนาสรีระร่างอาลัยดวงวิญญาณของ ครูบาคำมูลเนาะ ขึ้นสู่นอนปราสาทเมรุใหม่นกหัสดีลิงค์ วันตี้ 13 ก็เป๋นวันพระราชทานเพลิงศพ ตลอดทุกคืนนั้นก็มีก๋านฟังเตสน์ฟังธรรม ฟังสวดพระอภิธรรมทุกคืนเนาะ นะ ตี้วัดโสภณาราม ต้านพระอาจ๋ารย์อรุณฝากประกาศมาเนาะ เอางานปอยหลวงทำแล้ว อันนี้นะ 3 4 5 มีนา 66 ก็เจิญโฮมทำบุญแอ่วงานฉลองปอยหลวงสมโภชนะ กุฏิสงฆ์แล้วก็เสนาสนะภายในวัดนะ วัดหยัง วัดป่าไผ่บ่อทอง นี่ อำเภอดอยสะเก็ดเน่อ ในเมตตาธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ อาจ๋ารย์สมเพชรปัญญาโน เปิ้นจะมีปอยหลวงเน่อ 3 4 5 นะ มีนาคม ก็ไปโฮมทำบุญกิ๋นตานโดยกั๋นเน่อ ดอยสะเก็ดนะ หลวงป้อพระครูพุทธิธรรมรักษ์นี่เปิ้นเป๋นเจ้าคณะตำบลตวย แล้วก็ตุ๊ปี้สมเพชรสมนึกปัญญาโนนี่เปิ้นก็อยู่ในคืนเฮา เปิ้นถวายธรรมหื้อตุ๊ลุงจัดหลายนะ เอาธรรมเปิ้นมาอ่านนะ เตสน์น้ำเตสน์ธรรมเป๋นวิทยาทานไปแถมนี่นะ ขอบคุณตุ๊ปี้เน่อ อันนี้ก็ตังคุณแม่แสงจันทร์สมรูปฝากประกาศมาตวยนะครับเนาะ จะประกาศตึงวันตึงวัน งานต่อไป ศรัทธาญาติโยมตังหลาย อันนี้แล้วไปละนะ ชัยเกษมต้นซ่าน อันได้แจ้งออก 14 กุมภา แล้วไปแล้ว ป่าตองคันธาราม วันตี้ 10 หอไตรดอนหลวง อันนี้ประกาศไปแล้วเนาะ อันนี้แล้วไปละ 2-3 มีนาคมนี่ เจิญโฮมทำบุญแอ่วงานครบรอบ 46 ปี๋ อ๋อ ครูบาเข้าปี๋อะเนาะ อ๋อ เปิ้นว่าเปิ้นมรณภาพไปได้ 46 ปี๋แล้วเน่อ ศรัทธาเน่อ เอางานต่อไป อันนี้งานพระราชทานเพลิงศพเน่อ ขอเจิญโฮมทำบุญเป๋นเจ้าภาพงานพระราชทานเพลิงศพ ท่านพระครูสุนทรพรหมคุณ วงเล็บครูบา หลวงปู่ครูบาบุญชุม ขันติโก อายุเปิ้นได้ 85 พรรษา 75 นะลุงเน่อ อดีตเปิ้นตี้ปรึกษาเจ้าคณะอำเภอจอมทอง อดีตเจ้าอาวาสวัดน้ำตกแม่กลางนะ นี่ก็ ศรัทธา ระหว่างวันตี้ 23 ถึง 26 มีนา โอ้ ปอยร้อนนักเน่อ มีนานี่นะ 23 ถึง 26 มีนาคมเน่อ ณ เมรุชั่วคราว ลานวัด วัดน้ำตกแม่กลางเน่อ ตี้เฮาจะขึ้นดอยอินทนนท์นะ ซ้ายมือตี้เจดีย์งามๆ อะนะ พระธาตุงามๆ อันนั้นวัดน้ำตกแม่กลางนะ ส่วนว่าใผจะฮับเป๋นสังฆทาน ชุดละ 2,000 บาทนะ จ๋ำนวน 120 ชุด ใผจะฮับเป๋นเจ้าภาพกัณฑ์เตสน์ กัณฑ์ละ 5,000 บาทเน่อ มีจ๋ำนวนห้าชุดก็คือห้าคืน แล้วก็ใผจะเป๋นเจ้าภาพกัณฑ์สวดอภิธรรม 4,000 บาทนะ จ๋ำนวนห้าชุด ใผจะเป๋นเจ้าภาพกระเลิบนะ กระเป๋าเดินทางนะ คือตั๋วสังนะ 650 บาท จ๋ำนวน 120 ชุดเนาะ แล้วใผจะเป๋นเจ้าภาพภัตตาหารเพลโต๊ะละ 400 บาทนะ เฮ้ย อย่าถูก โต๊ะละ ว่า 800 สุมาเนาะ โต๊ะต๋า 800 บาทนะ จ๋ำนวน 40 โต๊ะเนาะ นะ ติดต่อสอบถามได้เน่อ ตี้ในเมตตาธรรมอาจ๋ารย์พระครูพิจิตรสรการนะฮะ รักษาก๋านเจ้าอาวาส แล้วก็ติดต่อได้ตี้พระปลัดชัยรัตน์นะ ผู้ช่วยเจ้าอาวาสตวยเน่อ อันนี้เปิ้นฝากประกาศมานะ ตี้วัดน้ำตกแม่กลางเน่อ เอางานต่อไป ศรัทธา จะจบละ อันนี้ก็งานข่าวประชาสัมพันธ์ งานประเพณีสรงน้ำพระธาตุเจดีย์และอนุสาวรีย์ของครูบาเจ้าศรีวิชัย ประจ๋ำปี๋ 2566 ระหว่างวันตี้ 4 5 6 มีนาคม พ.ศ. 2566 เน่อ ณ ตี้วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ จังหวัดลำปูนเน่อ อันนี้เปิ้นมาก็ปะตุ๊ลุงสักกำนะ คณะศรัทธาบ้านปางนะฮะ วัดบ้านปางก็แล้วพร้อมด้วยคณะศิษยานุศิษย์ของครูบาเจ้าศรีวิชัย ขอเรียนเจิญพุทธศาสนิกชนทั้งหลายร่วมงานพิธี ร่วมทำบุญสรงน้ำพระธาตุเจดีย์ แล้วก็อนุสาวรีย์ของครูบาเจ้าศรีวิชัยนะ วัดบ้านปาง ตำบลศรีวิชัย ระหว่างวันตี้ 4 ถึงวันตี้ 6 มีนาคมเน่อ มีอยู่สองอย่างคือ หนึ่ง ก๋านจัดนิทรรศการอัตชีวประวัติของครูบาเจ้าศรีวิชัย ในก๋านสร้างและก็บูรณะวัดต่างๆ จ๋ำนวน 108 วัด ศรัทธา 108 วัดในเขตภาคเหนือนะ ไปตั๋วตะโกงหงสาแผวพม่าปู้นนะ แป๋งตางขึ้นดอยสุเตปแถมเนี่ย สอง ก๋านแสดงวัฒนธรรมท้องถิ่น เปื้อเป๋นก๋านสืบสานวัฒนธรรมของท้องถิ่นล้านนานะ ในก๋านนี้นะ ตางวัดบ้านปางก็ขอเรียนเจิญศรัทธาสาธุชนตังหลาย ไปร่วมทำบุญ ร่วมไปสรงน้ำพระธาตุ ซึ่งเป๋นวัดของครูบาเก่าเฮาเนาะ ครูบาเจ้าศรีวิชัย ใผจะไปเป๋นเจ้าภาพโฮงทานก็ดี เปื้อถวายเป๋นสิริมงคลแก่ชีวิต ในก๋านนี้ก็เจิญสอบถามกั๋นได้เนาะ อันนี้ป้อหลวงเขาเปิ้นฝากประกาศมา มาปะตุ๊ลุงสักกำนะ เอางานต่อไป อันนี้หนองมาจับ โอ้โห อันนี้ก็ว่าไปต๋ามใบนิมนต์เนาะ วันตี้ 17 มีนาปู้นเน่อ 17 มีนานี่เปิ้นก็จะมีก๋านฉลองตราตั้งเจ้าคณะตำบลแม่แฝกเขต 1 นะ วัดหนองมาจับ ตำบลแม่แฝก อำเภอสันทราย จังหวัดเชียงใหม่ ในเมตตาบารมีธรรม อาจารย์พระครูสุจิตเมธวัฒน์ นี่ก็เปิ้นจะฉลองปัดยศเน่อ หลวงพ่อก็จะไป แล้วก็ทำงานนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้ก็ตุ้นผึ้งเน่อ ตุ้นผึ้งตาลีวังผาง ในเมตตาบารมีธรรมอาจารย์พระครู ท่านพระมหาธีรพันธ์ ธีรกิตติ ปท 9 เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ้นผึ้งเน่อ เปิ้นมาปะตุ๊ลุงสักกำ เอาวางไว้หั้นเน่อ เอ้ยเนาะ ผมจะได้ประกาศนี่นะ เปิ้นก็นิมนต์ตุ๊ลุงตวย เปิ้นจะมีงานปอยหลวงเน่อ ตุ้นผึ้งนะ ตุ้นผึ้งบ้านแม่ศรีสร้างเล็งเขา ในระหว่างวันตี้นะ ศรัทธา เปิ้นจะฉลองหยังพ่องผ่อเน่อ วัดตุ้นผึ้งนี่เปิ้นสร้างหลายอย่าง เปิ้นเอากำเดียวนะ เปิ้นจะฉลองกำเดียว สร้างศาลาเก้าห้อง สร้างศาลาบาตรไม้สักทอง นี่ หอฉัน ห้องน้ำ กู่อัฐิครูบา แล้วก็ก๋ำแปงตวย วัดตุ้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่องเน่อ ระหว่างวันตี้ 17 18 19 เดือนมีนาคมนะ 17 18 19 17 นี่ห้างน้อย 18 ห้างหลวง โคตรตานเข้า 19 ตานนะ ตี้วัดตุ้นผึ้งเน่อ อันนี้ตุ๊ลุงก็เปิ้นนิมนต์ไปจ้วยงานตวย ก็จะไปอยู่ โอ้ ตุ้นผึ้งนี่มันจะแม่นดีนะ ปุดโต้ เปิ้นกิ๋นเปิ้นตานกั๋นแต๊ ประเพณีนี่คนเต๋มวัดอะนะ ใผจะฮับขันข้าวนี่นะ ขันละ 20 ตอจดแต๊นะ นะ ยกจ้อฟ้า เจิญร่วมทำบุญในงานยกจ้อฟ้าของวัดสันขยอม อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ในวันตี้ 7 มีนาเน่อ ดู 6 7 มีนานี่งานหนักขนาด วัดสันขยอมนี่ก็อยู่ตี้เนี่ยนะ หลายตุงนี่อยู่หั้นอยู่อะนะ เปิ้นจะมีพิธียกจ้อฟ้า แล้วก็ยอดฉัตร แล้วก็ปั้นพระเจ้าตันใจ๋ตวย ตี้วัดสันขยอม ตำบลดอยหล่อ อำเภอดอยหล่อ ตำบลเดียวกั๋นเนี่ยนะ ในวันอังคารตี้ 7 นะ มีนาคม ก็ขอเจิญไปศรัทธาไปร่วมทำบุญกั๋นเน่อ ตี้สันขยอมนี่นะ เพราะว่าเปิ้นจะมีงาน ท่านพระอธิการแจ้ง สุทธิจิตโต เจ้าของเครื่องเสียงใหญ่นะ กู่แดงมิวสิก วัดไหนเปิ้นก็ไปหมดอะนะ จ้วยวัดจ้วยวาเนาะ นะ ป้อกำนันบุญทรัพย์ บุญทรัพย์ปัญญานี่ ประธานชมรมกำนันผู้ใหญ่บ้าน บ้านของป้อกำนันนะ เปิ้นจะปั้นพระเจ้าตันใจ๋ตี้วัดสันขยอมนะ แล้วก็แถมวัดนึ่ง วัดใหม่หนองหอยเมษาเหมือนกั๋นเน่อ วัดใหม่หนองหอยในตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นก็จะมีงานทำบุญไหว้สาบารมีวันกตัญญู วันคล้ายวันมรณภาพของท่านพระครูวรวุฒิคุณ หรือว่าครูบา หลวงปู่ครูบาอิน อินโท นะ ณ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ ในวันตี้ 12 เมษาปู้นเน่อ 12 เมษา ตุ๊ลุงไปกู้ปี๋อะนะ ก็เปิ้นก็ร่วมทำบุญ โอ้ คนหลายเน่อ คนนักคนหลาย วิหารสองแจ้น แล้วก็เปิ้นก็มีฮับอันตานตุงไว้นะ โอ้ หนักขนาดเน่อ ปี้น้องไตก็หลายนะ ก็ขอในเมตตาบารมีธรรม อาจารย์พระครูสังวรยติกิจเน่อ เจ้าอาวาสนะ ฝากประกาศมานะ แหมงานนึ่งประเพณีวัดป่าหกฟ้า อันนี้เปิ้นไปนิมนต์มาว่าเนาะ ประกาศไปแล้ว ป่าหกฟ้าก็ประกาศไปแล้วนะ งานมันตกแตดกั๋นก็หลายตี้หลายตางเน่อ ศรัทธาญาติโยมตังหลาย ก็ไปกิ๋นไปตานตวยกั๋น ดู อันนี้ก็ว่าถ้าประกาศแถมบึดก็เอาประกาศแถมเดี๋ยวเนี้ยนะ บึดก็จะเตศน์ธรรมสองดี เวลา 5 โมงก่อนนะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะตักตังไลน์กั๋นเน่อ ศรัทธาญาติโยมตังหลายเอ๋ย เนาะ ตักตังไลน์ ขอบคุณเน่อตี้เปิ้นมาตังไลน์กั๋นนะ อันนี้เปิ้นว่า เขมนัสอีกอะเนาะ จินดาภา ตักเข้ามาตังไลน์กลุ่มเทพารักษ์เปื้อนพ้องน้องปี้ แม่ศรีดาจากเวียงป่าเป้า กลุ่มคลื่นสีขาว ชมรมสกาย 83 นิกรชัยน้อยนะ ฟังอยู่นะครับ ก็เป๋นก๋ำลังใจ๋ แล้วก็มีบรรจง กันทวงศ์ ปี้อ้ายใต้โหจากน้ำดิบเหนือ ฟังอยู่เน่อ โอ้ โยมกัณหาเน่อ ศรีเพชร ฟังอยู่จากเจียงใหม่นะ แม่แดงอำพรจากแตนดอกไม้จอมตอง อันนี้ปี้น้องจากบวกก้างสันก๋ำแปงนะ แล้วก็อันนี้จากดอยน้อยพัฒนา หนองหานสันทราย น่านฟ้าเรดิโอ รุ่งนิรันดร์ ปันดอนตอง ยุพิน หอมมาลา ปี้น้อยจากแม่โยกเน่อ ฟังอยู่ สาธุ สาธุ โยมเกษณีโตย บ้านสวนดอยหล่อ ปี้หนานผลโตยนะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรมเน่อ สาธุ สาธุ ฝากความกึ๊ดเถิงไปตางตุ๊ลุง ครูบาส่งเน่อ บุญส่ง หลวงพ่อบุญส่ง โสภณจิตโต ท่านประธานตี้เคารพ ประธาน อปต. ท่านอาจ๋ารย์เอกพลด้วยเน่อ เปิ้นไปสอบนะ วันนี้เปิ้นไปสอบเนาะ เป๋นมหาปริญญา แม่หลวงสายฝน จันทร์กุลนะ จากหนองผาขาวนะ พระอาจารย์นิพนธ์ โอ้โห ไหว้สานะครับเด้อ พระอาจารย์นิพนธ์จากพระธาตุดอยสะเก็ด อันนี้เปิ้นอยู่แผนกเครื่องเสียงเนาะ ไฟแสงสีเสียง ไฟไม่ออกบอกนิพนธ์ เจ้าอธิการวิชา สุจินโนเน่อ พระครูใหม่ป้ายแดง ก็ไหว้สานะครับเน่อ วัดป่าตาด เจ้าคณะตำบลโมงน้อย เอิ้นไปตางอาจารย์สุทัศน์ กันทวังค์ ตวยเน่อ ป้อจ๋ารย์เฮาเนาะ ไอ้พงษ์บ้านแซมเขาเนี่ย แม่สุทัศน์ ดีมูลนะ ทุ่งปี๋สันป่าตอง แม่วางกั๋นเนาะ ทุ่งปี๋แสนพรหมนะ แม่วาง คุณแม่กันดา ศรีเนตร อันนี้นมัสการค่ะ อันนี้ฟังจากบ้านสันก๋ำแปง เปิ้นไปสันก๋ำแปงนะ บ้านเปิ้นมีหลายตี้ อันนี้เปิ้นตักมาตังไลน์ ขอบคุณเน่อนะ ขอบคุณ เดี๋ยวจะตักแหมกำนึ่งก็ปู๊น 5 โมง 6 โมงปู๊นเนาะ ช่วงตี้สอง แล้วต่อไปตะลังเช็คคืนก่อนนะลุงเน่อ เขาจะโทรมาเนาะ เช็คคืนเช็คสายก่อน จะมาโทรหื้อก๋ำลังใจ๋ตุ๊ลุงก้า หรือว่าหลวงพ่อมานิตนะ พร้อมหรือยัง มาขอบคุณโยมแม่เปิ้น อันเนี้ย หรือว่าจะแจ้งผลก๋านฮับฟังก็โทรมาตี้เบอร์ 089 955 6506 ดักเสียบเฮ้ย เอ้า มาแล้วสายแรกเจ้าเก่าเจ้าเดิมนะ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊เจ้าทำดี บ่มีใผละ ตุ๊เจ้าทำดี บ่มีเลากั๋น ดีหมูเขียวตัน ได้เสียจีวี ต๋ายอยู่เมืองนอก ได้ออกทีวี อะคาเดมี นักฟุตบอลเจ้า ออกกู้ธานี มีเฮกู้ข่าว ยินดูตุ๊เจ้า กำเก่ามาตัน ข้ามตอน เจ้า อะคาเดมี นักฟุตบอลเจ้า ออกกู้ธานี มีเฮกู้ข่าว ตี้ว่าตุ๊เจ้า ตั้งข่าวบ่ดี ตี้นักฟุตบอล อะคาเดมี ออกข่าวทีวี กู้ตี้เน่อเจ้า จื้อคอม จื้อดอมตี้ต๋าย บ่ตันได้เฒ่า อินดูแต่เหล้า กำเก่ามาตัน ยายก็จ๋มไป บ่ต้องว่ากั๋น จ๋มติด 3 วัน เต้าอั้นเน่อเจ้า ก๋ำลังเขียนนี่มันเลยขัดข้องหน่อยนะเจ้า จะร้องวันดอนนะเจ้า วันตี้ 18 หางน้อย 19 หางหลวง 20 เป๋นวันตานนะเจ้า กำยองวันละกำนะเจ้า กำว่าจ๋มไปนะเจ้า ภาษาไทยแปลว่าบ่นไปนะเจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่บัวคำกา เจ้า แม่บัวคำดอยหล่อ อินตยศ ฟังอยู่เนาะ เจ้า ฟังอยู่ เจริญปอนเน้อ อนุโมทนา สาธุ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สมภัทร แม่ทิมนะ แม่สมภัทรก่อนเนาะ เจ้า แม่สมภัทร ฟังอยู่เจ้า แม่ย้อยสันทราย ชัดเจนดีเนอะวันนี้นะ ดีก่ะ ยินดีเนอะ กำลังใจให้ตุ๊ลุงนะเจ้า สาธุ อนุโมทนา เจริญปอน ปอนนั้นนะ ปอนนั้นอาย ปอนนั้นอาย เอานิดหน่อยเนาะ โป่ง มันจะมึนก้า แต่ช่วงเวลาแล้ว เอา มัน บ่มึน บ่มึน เอาเลย เอาเลย เอาเว้ยๆ หน่อย แพะโป่ง เนาะ เอาเลย เอาหน่อยเนาะ เอาเลย เอาเลย พี่น้องไทยมีใจ๋มิ่งน้อม ด้วยสิ่งแวดล้อมนิยมนับถือ ก้องนำมาใจ๊ต๋ามในหนังสือ อันเป๋นเรื่องลือฮือฮากั๋นทั่วบ้าน เรื่องศาสนาบ่กล้าหวงห้าม ใผจักถือพราหมณ์ถือพุทธ แต่อย่าทำลายข้ามก๋ายย่ำยุค ศาสนาตั้งเหมือนหมา พราหมณ์กับพุทธนั้นมันเป๋นคู่ขา ติดต๋ามตวยกั๋นมา แยกกั๋นบ่ได้ ต่างกั๋นนับถือ บูชากราบไหว้ ควบคู่กั๋นไปพี่น้อง ศาสนาพราหมณ์ลุกลามทั่วต๊อง ในขงเขตห้องเมืองไทย ยึดถือกั๋นไว้ในจิตในใจ๋ ศาสนาใดใผบ่หวงห้าม เปื้อเป๋นสุขใจ๋ในจองในบ้าน อันเป๋นหนตางจีวิต เจ็บป่วยขึ้นมาหาหมอใก้ชิด กึ๊ดว่าป้อเจ้าเข้าทรง ก้องถูกผีฮ้าย ไต่ห้าไต่หง เล่าไก่ไปบน บนหาย บนหายป่วยไข้ เลยเกิดศรัทธาปากั๋นกราบไหว้ เจื้อถือกั๋นไปทั่วทิศ ทรงเจ้าเข้าผี มีไปทั่วทิศ ฮิตกั๋นทั่วบ้านล้านนา จัดดวงส่งเคราะห์ เสริมดวงจะต๋า ปู๋จงปู๋จา เตวดาตังเก้า ขอขวัญมัดมือ ถือต๋ามแบบเบ้า ปู่ย่าของเฮาบอกไว้ มีอยู่ประจ๋ำ ได้นำมาใจ๊ แต่เจ้นปู่ย่าตายาย ดูหมอดูหมู่ เจื้อกั๋นแพร่หลาย โหนเปิ้นทำนายตั๊กทายว่าได้ ทุกปี๋ไต่หง วันตกแจ่งใต้ อู้ไปบักตนโหนไว้ หมอผีไปบนต๋ามโคนต้นไม้ ขอหายป่วยไข้เร็วปัน ปู่ย่าฮักจักกิ๋นอะหยัง 3 วัน 7 วันจักเลี้ยงเจ้า เอาละ เอาหื้อตะอี้ก่อน ป้อหนาน แต่เวลาจะหมดแล้ว เอาเนาะ ยินดีเน่อ ป้อหนานอ้าย อันนี้แพะโป่งเน่อ กันถ้าว่าหยังก็เอาไมค์เข้าใก้ปากหื้อหน่อย มันดังก้อย เจริญปอน กราบไหว้สาครับ โอ้ เน้นหลัก เอาเลยครับ นิมนต์ ครับ เรื่องของกรรมแต่ ไปฆ่างัว เอาไฟไปเผางัว พอได้ไปเป๋นก๋าก็ไปโดนไฟไหม้อยู่ มันบ่ป๊นแหละ หนีบ่ป๊น นั่นบินอยู่บนอากาศได้เลยนะ ขนาดบินน่ะยังโดนพวงมาลัยอะ จากบนอากาศตกพวงมาลัยไฟอะ โดนไหม้อยู่ กรรมนี่มันอู้ยากนะ แต่เปิ้นเรียกว่ากรรม ยิ่งทำกรรมอันใดไว้ ย่อมหนีไม่พ้น ฉะนั้นเรื่องของกรรมของเวรจะไปมองข้ามเน่อเนาะ ใช่ครับ ศรัทธาญาติโยมทั้งหลายเนาะ มองข้ามแต่บ่ได้แน่ ครับผม เดี๋ยววันใดผมจะเอาใบนิมนต์ขึ้นไปนะครับ ครับ ผมจะเอาใบนิมนต์ขึ้นไปหาหลวงลุงคำ ขอบคุณหลายๆ เน่อ ครับผม ครับ สาธุ กราบไหว้สานักๆ นะครับ ครับ ต้องผ่อก่อนนะ เวลาว่าพนักงานประจ๋ำเนี่ยก็จ๋ำเป๋นอยู่ตางประจ๋ำนะ แล้วผ่อกั๋นเน่อ เจริญปอน กราบไหว้สาเจ้าลุง แม่สีทอนเนาะ เจ้า โอ้ ฝนตกกะเจ้าลุง โอ้ มันขึ้นเลยในฝนตกเน่อ เอ้ย ขนาดนี้จ้ะ ฝนตกอะ เย็นดี จุ่มเย็นดีแต๊กะ ลุงบ่ได้ฮดน้ำดอกแล้วเนาะ บ่ได้ฮดอ่ะ ลมมีว่ะ มีลมอ่ะ ตกดีตกงามเนี่ย ดับปิดฝุ่นจะเดียว ฟ้าฮ้อง โอ้โธ่ ฟ้าฮ้อง ฟ้าแพะ ไฟฟ้าดับอ่ะ จ้ะ เจ้า ยินดีเนอะ เจ้านะ พระบาทพนมเนอะ โอ้ สาธุเนอะ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า ก็จะไปลืมนะ ศรัทธาเนอะ วัดสันเหมิงนะ วันนี้เปิ้นจัดใหญ่เนอะ ตุ๊ลุงก็ไปอยู่ แต่ผ่อเนอะ จะไปจ้วยต้านอาจ๋ารย์เน้นหลัก เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แท็กกั๋นมา เออ เจ้า บังเอิญ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ไชยปราการ เจ้า ไหว้สาเจ้าตุ๊ลุง อ่ะ ยินดีหลายๆ เนอะ สาธุ เอาน้ำสายอ่ะ น้ำสายรอ เจริญปอน กราบนมัสการ โอ้ ไหว้สา เอาเลย เอาเลยครับ ติดสามหนแล้วก็หล่นสามเตื้อ โอ้ แม่น้อยนี่ทันสมัย แต่ว่าบ่ดูข่าวหน่อยจ้ะ ตุ๊เจ้านี่ติด แม่นอะ ติด กรรมติดเวร ติดหูแย่นี่นะ 7 วันนะครับ หมู่ทีมฟุตบอล เออ เออ หมู่ป่าครับ ไอ้นี่ 10 กว่าวันเนาะ ปี๋ 61 นะ ผมนอนบ่หลับ ฝนตกเมื่อคืนเนี่ยเนาะ เออ แต่ว่าถ้ามาเสียชีวิตเป็นคนเนาะ คนตี้เก่งตี้สุด หั่นน่ะ ตี้อู้ภาษาอังกฤษได้ เออ เออ เดี๋ยวนี้อายุ 18 นะตุ๊ลุง เออ โอ้ ถูกออกในทีวีหล่อขนาด ได้ทูลจาก ดูเหมือนว่ากิตติศักดิ์ เสนาเมืองเนอะ นักฟุตบอลจื้อดังนี่นะ โอ้ ถ้าอายุบ่กิ๋นบ่สั้นเนี่ย กรรมเวรมันตัน มันมา มันก็ต๋ายเองอะนะลุงเนาะ แม่นอะ แม่นอะ อันนี้สุดยอด แล้วแม่นว่าทันสมัยทันทีทันใดเลย ทำทีมหมูป่า อ้าว วันนี้ถือโอกาสให้น้อยเนาะ ตอบติดสามเตื้อ มันหลุดไปสามเตื้อ ก็เดี๋ยว โอ้ หื้อปอน ตึงหมด ตึงหมู่ ตึงมวล ตี้สวน ตี้โทรมาส่วนตั๋ว อวยพรวันเกิดหื้อตุ๊ลุง ปอนตังหลาย ตี้ได้กับตุ๊ลุงออกอากาศ ตี้ตุ๊ลุงยองก็ดี โทรมาตางหลังไมค์ก็ดี คือไปย้อนตอบสนอง หื้อกับศรัทธาญาติโยมคนเฒ่าคนแก่ตี้ขึ้นมาตานทำบุญวันเกิดหื้อตุ๊ลุงนี่ตวยเน่อ ได้ร้อยเต้าปันปูน หื้อมีสุขภาพแข็งแรง แฮงดี กิ๋นข้าวลำ นอนหลับฟังธรรม ฟังหยังไปติ๊กๆ มีอายุมั่นยืนยาวเน่อ ทุกวันทุกวันอย่าลืมไปเปิดคลื่น 104.5 ตุ๊ลุงวันนี้เทศนายาวเนาะ จะเถิง 7 โมงด่า อ๋อ ครับผม ผม สวดมนต์เรียบร้อยแล้ว ผมก็นั่งฟังไปเรื่อยๆ อะ กับนี่นะ โอ้ ฟังไป ออกบิณฑบาต 6 โมง ครับ ครับ บึกก็โทรมา วิทยุละ เออ ถ้า 5-6 โมงป๋ายนี่มันได้แล้วนะ ผมออกบิณฑบาต เออ แม่นอะ อ้าว อายุ วัณโณ สุขัง โอ้ พลัง ครับ ดัง ขอบคุณครับ ตลอดไป แข็งแรงเน่อครับ ไป สาธุ เออ อ่ะ แหมหน่อย แหมหน่อย อ่ะ เจริญปอน เจ้า ไหว้สาเจ้าลุง เออ แม่อุ้ยสาวเนาะ คุ้มตะวัน เออ เจ้า ฝนตกเย็นดีเนาะ เออ นั่นก่ะ เย็นดี มันหาฝุ่นออกไปแล้วเหรอ เออ นั่นก่ะ อ้าว ยินดีเน่อ จบเวลาตุ๊ลุงช่วงแรกปอดีเน่อ ยายน้อยกาดนัด แม่บัวคำ อินตยศ แม่สมผัส แม่ย่อยสันทราย ปอนั้นอ้ายแพโป่ง สามเณรอรักษ์ ปัญโญนันท์ และวัดสันเหมิง แม่ศรีทอง หนองบัว ชัยปราการ แม่สวรักษ์ จากชัยปราการเหมือนกั๋น หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญ มาขอบคุณญาติโยมตวยเน่อ อุ้ยสาวคุ้มตะวันได้เก้าสายนะ ขอบคุณหลายๆ ก็เดี๋ยวให้นี่ก็มาให้เนาะ ต๋อนนี้พักช่วงแรกกำเดียวเนาะ ก็เดี๋ยวเฮาก็มาเข้ารายก๋านช่วงตี้สอง 5 โมงเถิง 7 โมงกั๋นต่อไป อ้าว อยู่ดีมีสุขเน่อ เจริญปอน